你可能食了看。兩時啦。兩時啊，可能食。這垃圾啊，毋能恬恬。你多多買做一點米線好食啊。你食食過了？你知咧買哦？你都食食了。Malam. 你食油啊？了啊，biasa啊，你兜人來做來啊，來煎，你兜來浸啊。這rasa兩蚊哈。甜甜，過落恁多油樣式咯。佢不要來，佢會落熱啊。你乜个啊？你毋會垃圾个東西啦。這喊做無賴竹筍呀，kawan呀。竹筍啦，愛無賴牛肉。這無用食恁強，你放隻這去啦。有沒有？Daripada nyong sit. Belacan. Jual lah. Petit belacan ni situ ya. Mai lah, mai pun belacan. 在佢个面前你過了，𠊎做一息哩。佢个面前你過了，用食啦。𠊎langsung做一放落去飯肚裡去，𠊎食掉佢啊。在佢行來哩，𠊎食了佢。在佢行來哩，𠊎食了佢啦。放落去哈。在佢行啊，離煞來了，𠊎就食了佢哦。要不然𠊎食佢咯，沙沙當巴拉樣个啦。𠊎食佢了，𠊎咯食當巴拉樣个啦。這係𠊎ibaratkan當巴拉樣个食了佢啊。𠊎食當巴拉了。Asal佢一下來了，𠊎識得佢。Berarti這幫anggap tampalak𠊎識佢。恁好咯。你食咧，係愛食tampalak樣嘛。做一點。Tampalak乜殺哦。Tampalak乜殺哦。不放飯放下啦。Itu pasti pakai ilmu gampang,係吧？Asal佢來求𠊎咧，𠊎識佢哦。Kamu pernah masak Indomie arak anak rumah? 毋識啊。Pasal佢Q攏𠊎等啊，就會食了。食了淡薄啦。食了啦。看啊。𠊎笑強強。竹筍啊！Sebenarnya𠊎毋會食飯，𠊎看到這東西恁多分人過了。用飛來飛去，飛來飛去啊，就買粥飯飯來傍飯傍个。啊，拿到。這裡係像那個。這唐人屋啊，這唐人屋一等啊。這下無唐人屋啊。這唐人屋一等啊。你們都像若阿哥嘛？食飽又講，食lalu啊，bangun pagi-pagi又講到間滴滴滴滴滴滾了呀。這唐人个屋咧，還無唐人屋啊。Ya, kawan. 這下無唐人个屋啊。仰个等，你們都像若阿哥樣啊，食lalu bangun pagi-pagi又到間滴滴滴滴滴滾了呀。唐人屋selalu點涼涼呀。12路。Ka tambah lah nyong inai kiang. 放，嚴格天兵天將放手出來啊，噠，該天兵天將、地兵地將啦，該300隻Tampalak來啦。𠊎驚佢啦，𠊎坐驚啊，嚇亂忽分該風吹咬到啊。𠊎坐驚哇，𠊎嚇亂忽哇，分該風吹咬到啊。分風吹咬到，𠊎嚇亂忽啊，𠊎過難變啊。過難也恁海樣咧，嚇亂忽恁海樣啊。恁辣欸。乜恁辣恁開頭哪。𠊎食山椒毋係食到辣哇，tapi𠊎食到𠊎頭那皮會開死啊！Cobalah kerja biar istri tidak mengeluh. 做麼事？𠊎托愛煎个啊，托愛大水个，托愛來煎个，全好食啊。𠊎尋隻碗該個樣，尋隻碗个托愛煎个，恁多呃，有啊。來煎sambal个全好食。恁好啦。你都食了無？這指頭出真多了呀。這時間來煎佢个搞呢。無時你喊Tampalak同𠊎討了啊。你喊Tampalak同𠊎討了，𠊎分佢150,000。請討了，只用討，放你換你去，𠊎分佢150,000啊。討會煎啊，𠊎愛食，因為𠊎敢愛食這東西个人，jadi𠊎分佢150,000啊。你兜細鬼子嘛，幾百容易啊！Padahal這東西最好食个叫生地吧，kawan。Padahal這東西吧，最強食、最好食个。就你講分Tampalak看到，分Tampalak看到，佢講你買哦，吂知佢用地，因為細鬼子佢講你買嘴啊。Paling个垃圾人了，食个垃圾東西了。Padahal這吧，用地，這大約大約用地種，意思啦。愛知啥樣知啊？毋知啥，就像Tampalak樣電子紙啊。電子紙硬硬。這係知啥樣知个，kawan。毋知啥就像Tampalak樣電子紙啊。佢一下佢會搣个一路啊。有無騙你？Tampalak毋對。愛知儕樣知，毋知儕係像Tampalak樣定吱吱啊。都無買到了啦。恁強走了就。Harimau musim kering, mang有時。有夠食哇？無忒多，留分佢來，留分佢來翻，翻麼个哦？翻berkembang啊。這種夠啊，都夠食罷了啊。放滴水去，啊，這係洗淨个啊。放滴Masako去。來撈下佢。放該對masak過去。這放下來，用這細細隻鑊嘛煎了。放滴菜油去。火點出來啊！這無分Tampalak看到，無電視。若妹妹佢若倈吉隆坡个，佢生頭用布頭托托賣分𠊎啊。佢兩个認識啊。兩時先落油啊。哎，袂香个味啊！煎忒久啊，莫煎忒久，著頭先。煎一下子用啦。燒起來就最好。燒燶燒燶啦。恁香啊！蠻忒熟啊，變燒忒啦。忒熟變燒燶燒燶啦，飽死啦。燒燶無打緊吧，放忒多Masako啊。放忒多Masako吧，燒燶燒燶啊。試試啊。你幫𠊎飯托啊，毋係煎恁久，煎忒久忒毋驚，煎忒久頭先。這仰个啊？這啦，肥啊肥啊。這啦。該毋係煎久，煎忒久恁無食啊。你講食恁好食東西愛生病啊？你講食本錢好食東西哇？還恁多人知，會知生病哇？毋知啥事想Tampalak用電子紙哇？這話毋係都賣个，有鐳吧，吂講過有賣到佢，有鐳啦，吂講過有好賣佢樣，講過你有鐳啦。Coba生食个。𠊎愛浸佢啦，kawan。𠊎愛浸佢啦。頭先kan煎了，煎了，jadi自家食个都浸个啦。還sakit apa? 國裡還有咧。自家食个肚汁無有啦。肚煎煎忒久了，煎煎到燒燶啊。呀，自家用這去麼个肚汁無？有看到？看到啊？放山椒子去啊。放了山椒子，把該酸橘醃粒，先用了啊。山椒子。親像食麼樣了？親像食麼奇怪啊？Oi, mana? Telur kaviar itu lung. 這用麵粉水啊，放麵粉，放麵粉你放水啦。所以啊。𠊎愛做一台啊，一台兩個來啊，來炒會好食个。𠊎老婆恁呢，做做講，該麼个事，該麼个好食無樣。Jadi，𠊎講該你食，該你食正知好食个啊。轉手啦，佢食著力啊，少年啊。愛啥Eva Chong，Eva Chong Lim。哦，講𠊎辣哥罵佢哈，係𠊎辣哥係罵佢恁無禮無禮啦。𠊎辣哥係恁樣个啦，恁豬狗个𠊎辣哥啦。恁啊，佢種罵啊，罵啊，Eva Chong姐姐，𠊎就恁啊，𠊎受毋起。𠊎才托了，𠊎食了，𠊎才落啊，Tampalak頭那樣啊。𠊎尖佢哩哈，來尖啊，來尖啊，才anggap了Tampalak啊。恁啊，佢種罵啊，Eva Chong姐姐樣啦。哎，叫。所以愛做這來食，𠊎才壓到，壓到𠊎才想到這Tampalak，𠊎再煎手佢啊。佢恁敢講啊，姐姐，大肥貓啊，佢个死啊，會打死啊，樣形呢。該樣个細貨，會打死啊，樣形。該樣个鬼春鬼春子啦。該樣个鬼春鬼春子啦。佢恁敢講啊，Eva Chong姐姐，大肥貓咧，講佢恁害咧，該這你會壓到聽到，你壓到聽到，kawan。𠊎係聽到係恁emosi。𠊎樣聽到啊，隻𠊎就emosi啦。Makanya𠊎做了，𠊎切煎佢啦，𠊎切屬於老煎Tampalak樣啊。這煎佢个Tampalak。這𠊎切anggap這Tampalak，𠊎直線佢哩啊。𠊎直線佢个Tampalak。𠊎直佢綿綿。喲，佢个Tampalak哇。恁啊，佢樣講啊，花兒姐姐了啊。佢樣講啊，花兒姐姐了樣啊，恁久聽到。你會叫哦，聽到。佢話講轉啊，廟下龍姐姐了啊。哎，啊，你好。佢講一儕係毋會做麼个啊？佢講啊，廟下龍姐姐係毋會做麼个啊？佢話講啊，Eva Chong姐姐个，啊，花兒姐姐話你會死啊，kawan。恁emosi𠊎，分佢樣講到。𠊎就恁啊。完全無麼个效果啊。佢話講啊，Eva Chong姐姐上台上無麼个得，該台恁，該台分佢一下上个吉吉喊到你會死啊。會打死啊，樣个細貨。樣个細貨樣都會打死無啊？佢話講啊，花姐年老佢都話你會死啊。生生阿花姐講，阿花姐念落去了，佢講。佢話講个，這个華聰姐姐恁害了，佢講啊。你莫講𠊎兩班會講你講啊。你毋係你害了，兩班兩班啊。啊，你會叫你聽到个啊。啊，姐姐分佢樣講啊，你會死啊。啊，姐姐話个啊。𠊎廟下龍姐姐話分佢罵了啊。罵了又𠊎花姨姐姐又分佢罵，你會死啊。這𠊎手就捉一箭手佢來Tampalak。Tampalak𠊎捉一箭手分佢哩哈，你都啥無，無用个啦，你都啥無驚。阿龍親啊，又哩𠊎捉一箭手佢來Tampalak。係咯，佢就transfer分自家10 juta咩，幫幫下佢咯。𠊎廟下龍姐姐就transfer分自家10 juta，masa佢transfer分自家10 juta啦，摎自家點點。咁咪開聲講下子咯，幫幫下佢咯，哈。翻來煎佢啦，頭先煎落毋強，煎落忒分燒辣燒辣。呀，翻煎佢強強。佢話唱新年歌，煎春个。無春哦，煎个會煎黑卵糊个。無春好煎哦，會煎黑卵糊个啦嘛。這無煎恁久哦，頭先煎忒久。頭先𠊎煎忒久啊。Jangan oh, yang hewa. Jadi masak kolok he. 啊，這都強哦，這下。會有客卵窟好煎，還有粒，割忒一粒啊，還有一粒。該一粒無煎焦，煎一黏。該一粒啊，無煎焦啊。啊，這都強啊了。你幫煎來都強，頭先煎到个燒辣个啊。哎，會香咩？毋係煎到燒辣係鹹哦，食東西吧？白甲妹，甲妹啊！慢慢強。慢慢好食啊。落啲sambal。放啲蔥頭，so，慢慢強。係你多多搣你食之前哦，食个東西哇，做麼恁難尋啊？你都毋知，sebenarnya這啦，比較粗猛啊啦。這个protein過大哇。啊，別會drop。點下个cas機先。落水。做雞，啊你無雞好做。啊你雞丟丟隻分人家捉切，捉切。兩色啊，盡香，毋會垃圾。佢兜生生个都還好食啊。佢煎熟欸，佢生生个一隻真好食啊。𠊎biasa有買來食。就恁難做啊！你做還袂做到恁多樣，做一滴啊！辣椒，該辣椒無食蔥个人啊。平安水講無食蔥个啦，無食蔥个係辣椒啊，該意思佢係講辣椒啊。係話落水天，你使落水天，jaringan無麼強。𠊎放佢頭先。好食个雞腳欸，雞腳，其實如果好食，你來煎絲絲个，先好食。就半夜洗淨，將尾來對佢，恁樣搣个其實，將尾你來對啊，等你來泡鹽，泡料鹽。泡料鹽，你來煎下佢樣啦，無煎恁久。絲絲啊，該草蜢都盡好食啊，草蜢。Sebenarnya愛食个鹽沙就恁好食吧，鹽沙。Sebenarnya kalau愛食，該鹽沙就較好食。你來破開來，破開个肚仔，你來煎，你乜好食。𠊎食食過。這三叔老兜，這時候𠊎三叔老問你食有毒啊？𠊎食哪乜得食啊？往擺用還康康啦，毋係康康，你係年70用个啦。該烏羅漢啊，你樣樣食啊，草蜢juga boleh makan，係話該盡好食東西啊。阮幫𠊎，𠊎阮隻𠊎老婆个kampung阮隻捉啊，捉會多啊，該草蜢啊，𠊎來飛捉啊。無骨死吼，係話。該草蜢愛該青色个啦，正好食草蜢啊，有點紅色个，有點烏色个，巧克力色个，有點青色个，青色盡香，盡甜。你煎煎个泡到山椒，泡到該大山，該種山椒乾，你來攪攪了啦，撈落去飯煎个，哎，會好食个做sambal啦。公子吧還輸佢啊，該煎个公子啦還蠻好食。這哪個贏的？哪個賣嘴贏的？Paling佢乜知道，300米，700米啊，700米差毋多佢，佢都探索索去吧，攏utang米啊，utang米，utang煙，係無人utang分佢啊，佢做得netizen个罵了哦。哪個贏的？兩歲paling佢講你食奶茶。兩歲啦，你厲害个啦。Padahal佢protein咧，佢大過草蜢。佢protein啊，佢protein佢贏過該草蜢兩倍啊。Padahal該草蜢係恁大个protein嘛，人哋細貨食了，佢腦屎還會進。Itu obat juga enak lungko kalau cara masaknya。豬个客卵粉，你都食食無啊？豬个客卵粉啊！無啊，𠊎朋友啊，往擺𠊎間前年食咧狗肉食。Jadi，講到新年節，講到這了，𠊎就會想啊，𠊎就尿佢，𠊎望个面啊，𠊎從望上天啊，因為該時候啦，該時間都還吂交老婆時啊。無，𠊎有個恁粗人啦，恁樣粗人，恁樣搞人啦。Jadi有時燙个狗，燙个傍酒啊，燙个傍酒時，佢愛煮啊，煮用个啊，煮rica-rica差毋多啦。Jadi該狗嘛obat啊，你講真實个，kawan，𠊎隻朋友啊啦，該狗嘛obat啊啦，敢食酒，食到，切沙食到好，好退了啦。Jadi燙了該狗嘛obat，狗隻恁樣割忒啊，割忒時，割忒間，該狗肉間剁細細塊細塊。Jadi𠊎拿撈啊，撈个rica-rica啦，拿撈，撈有間黃薑啦，有黃薑，jadi推到甜頭油去，拿推到甜頭油去。Jadi kan看無麼食，看無麼食哦了。Jadi佢毋拈，毋拈个佢一下拈，拈个最大窟个，佢看到該窟mungkin過大窟哦了。佢走去拈啊吼，佢走去拿徛，做拿跌落嘴肚啦。全部那個係生生个東西吧，全部都叫恁軟樣啊，恁軟樣啦。佢拿翻練出來啊，但是佢用手去挷啊，挷啊，挷還挷毋斷，佢拿用看，叫恁像這會吂熟个東西哦，叫恁像該朋友講佢聽啊。哦，講，這係人教𠊎个，講，pasti人教𠊎个。叫甲啊，叫嘛obat會曉，你食个會曉。Jadi該兜人笑白白細細啊啦，佢壓啊，佢全壓啊啦。該壓到啊，壓到，就講壓到意思用，壓到di antara該兜个朋友家用masa搞佢，用佢啦。Padahal話，自家毋係sengaja愛搞佢，用啦。就講自家生生，意思用佢啦。看masa佢無該窟東西，用佢啦。其實有時候該酒杯分佢響啊，該酒杯，該桌分佢翻轉來佢壓了啦，壓了桌啊，還分佢翻轉來啊，你死啊！Asal𠊎一下尿佢，跟吹不頭个，asal一下尿佢啦，自家毋敢講，毋敢講，意思該往擺往擺个樣形啦，自家去弄到烏青泥啊樣形啦。係講佢當佢有个毋會了，開始咯，恁久了，該往擺吂交老婆去啊。佢真氣了啊！氣無打緊，把飯練出來那堆啊，叫恁樣了。講个意思都袂用，佢無要啊，毋相同了啊。佢敢過出人。Jadi佢哪看啊？這食到差毋多好，好醉了啊，差毋多醉了樣啦，毋會忒分醉。Jadi佢哪看看，有个尖尖个啦，該叫嘛obat恁樣尖尖。佢哪想啊，想个不然麼个想啊，想啊，佢前門係哪儕樣个啦，係哪儕買个東西放落去生生个。Daging emang enak, enaknya lungko ngai seumur hidup belum pernah makan daging emang enak ya, ya. 過个，該一鋪个𠊎朋友有買个買東西啊。該毋係，該肉，memang該係肉，就問佢來撈个手啊，撈手骨啊，撈个手骨去放在菜肚啊，往擺盡多樣形个人，無樣無跡个人啊，親人、仇人、仇人、搞人个啊。搞人樣形意思，搞人樣生氣生氣个啦。往擺盡有頭啊，上去往擺樣啦，上去往擺往擺樣。但是該還不樣過不樣過啊。每日都講愛食酒，無有一日無食酒个。食酒食無相同，asal無malam minggu，一malam minggu，無去買，領到鐳錢來買酒食，講到往擺啦。往擺無搞了，FB毋會去到一樣樣樣就盡有頭過了啊。比這下搞了FB樣了。Sejak有這个FB樣，試到樣啦，試到樣，這係个perasaan。就盡多買幾百masalah都有啊，麼个masalah都有來，每家都了，每了都搞啦。像往擺無搞下白樣啦，毋會恁多就盡快樂个人哇，盡快樂，無就盡有頭。像這下樣形，這下樣食緊毋會講無頭。你知有無啊？變到盡無頭咧，看到幾百辣个面啦，看到該隻幾百辣个面啦，就盡無樣个啦。有頭啊變無頭呀，看到佢樣，有頭變無頭啊。佢麼个時節時愛佢敢講个人啊？佢講个話全部佢个錯處。頭先𠊎有看佢live，makanya佢敢愛上，佢敢愛上啦。𠊎有聽佢講買山買山咯。實際上，該人話毋需要叫𠊎儕愁到結恩義都用得。你一隻Tampalak啦，你做麼个好處，幾多大來分人，人家會愁結恩義啊？只有𠊎知啊，係講只有𠊎知啦，係講愁恩義講啦。你Tampalak吧，愁个阿姐客家恩義還過大啊。該第一个啦，第一來，因為到，因為阿姐客家咧，佢毋會騙𠊎，毋係講masalah，像佢敢講𠊎分佢兜儕賣到該个咧咧樣啦。Sebenarnya該尾毋係該講下去，毋係該講下去啊。Mungkin吧，佢樣知自家，kalau自家話比這幾百lakh啦。Mungkin無擺幾多儕，還做這幾百lakh个恁好个人哈。恁好个人。所以自家毋係講打落人嘛。Jadi，較久啦，較久啊，正知人心，超久啦，正知豬嫲牛啊。走遠啊咧，正知喊到兩班喊到馬力恁樣个啦。Jadi頭先佢講个話，佢講个話樣个啦。啊，像這，這𠊎，這有樣个話，佢講个這，𠊎都曉信人啦。Jadi，該好多久啦，恁久了。前un幾隻月來，memang有。敢最先佢敢敲電分𠊎，佢係無講佢敲電分𠊎嘛。Tapi佢講𠊎敲電分佢，樣个啦。該毋會奇怪个，該𠊎毋會奇怪。Jadi係講敢講有，意思講哦，問𠊎兩班去，恁樣个啦。𠊎講biasa个，𠊎講。佢問𠊎買生活，𠊎講這下，這下係memang無買生活，𠊎講。呀，𠊎講都土个，土來食都有啦，𠊎講啊。𠊎講愛兩班去都，愛講兩班去做个，兩班去都無啦，較食較用啦，𠊎講吼。成下都還毋夠食用啊，食用都毋夠用。𠊎你乜知自家師傅幾隻，𠊎講啊。過了，𠊎師傅都會落學哦，𠊎講，都報名兩三個師傅，𠊎講。從這時毋會，𠊎講兩個毋會啊。佢無𠊎敢落SMA了，𠊎講。Jadi愛用哦，過大鐳啦，𠊎講落緊。但首先你知佢講買啥無啦？佢講，𠊎頂出了，講阿龍錢講啊，你毋係講騙𠊎講。喊該只係你跟之前个，佢講啊，佢跟講𠊎隻隻壞到啊。佢講發這人嘛無哪個，佢講。這發這話喊𠊎報仇你話，佢講，佢就樣講，喂。Jadi𠊎講係無？講係話講，該真正係毋係好人，佢講啊。該真正都毋係好人，佢講啊。講這啊，甲潘係甲好好，佢講啊。甲潘係甲好好。你前期前期咧，講你無近幾多人咯，佢喊𠊎無近幾多人咯。廟下弄到了，佢會分你買東西，你無啦，講。該你才像𠊎樣个樣啦。Jadi𠊎跟無兩班來tanggapi佢。講無masalah，講該，講係你去到苦忒到啊，講，應該樣使𠊎這儕來講。叫𠊎使个使去啊，你死啊，講，你袂生氣啊，該幫𠊎跟食boss出去，搞到佢靠天𠊎啦，啊，這个好啊。Jadi天光日佢跟討sumbangan。佢討sumbangan，討sumbangan係，毋知係Bang Pinsan啊，也係該隻老阿姨啊，𠊎都無麼記得了。不過也討sumbangan啦。佢都問𠊎，喊𠊎，毋係講問𠊎。又喊𠊎 DC kalau Kilip恁樣啦。𢯭手bantu-bantu bagi去grup petang-petang，啊背買啥買啥个，恁樣个意思啦。Jadi佢selalu，佢隻Lip佢selalu踢𠊎个意思，討sumbangan个意思係啦。啊，karena佢kan知自家kan恁多朋友在這Facebook肚裡，恁樣啊，都自家一下bagi，berarti kan多人tanggapi，恁樣啊。𠊎都無哪會bagi kan。該鋪𠊎有，食一日哪會bagi kan。Bagi kan這時，都毋會salah，暗暝啊都，暗暝𠊎都做事轉，karena在啥kan有聯絡是樣个。Jadi𠊎講，selamat malam Tampalak，𠊎講乜咪，𠊎講吼。Jadi該車𠊎騎到，騎到半路咯，毋係salah。騎到半路memang無漏風啊啦。Jadi自家kan都到佢朋友啊。𠊎講Tampalak，你有500盾無？得分𠊎500盾，𠊎講。Kalau有，𠊎講，無乜毋會做買，乜感謝你，恁樣。恁樣講乜毋會salah，無哪講啊。Jadi在先叫講出來啊，像這種人，𠊎都信任你來。𠊎都哪會信任你來，karena kan，毋係講到500千，毋係講到五條，毋係講到50條，恁樣啊，kan5萬盾，恁樣啊。Karena人家做事東西，像人家去做事，佢拜一、拜二、拜三、拜四、拜五，kan無鐳。無鐳啊，樣啊，biasalah mungkin你都係做工个人，mungkin會知啦吼。會知兩班差毋多，人家个苦衷做事个，自家吂領工錢个時候啦吼。Jadi頭先佢講出來咧，啊，該𠊎都信任你來哦。係講有，𠊎都講有啊啦。係講無，𠊎都講無，樣啊啦。Ya, dikarenakan𠊎kan講，kalau你有5萬盾，得分𠊎mungkin稍做後日，atau𠊎講𠊎領工錢𠊎會分你哦。Jadi所以佢講出來kan，佢講出來，自家係毋係像佢个posisi哇。兩班講毋係像佢个posisi，因為自家做工个人啊。Kalau自家想到，佢無鐳佢kan跈人家討啊。佢無鐳佢kan跈人家討。佢無鐳啊啦。Kalau這幾百lakh kan，佢無鐳佢kan跈人家討，樣啊。Jadi kan哪儕哪儕討哈。Jadi𠊎想到佢，karena自家kan還有聯絡，著無啦？到今晡日𠊎juga還有意思講，你問𠊎會惱佢無？𠊎毋會惱佢，樣啦。𠊎毋會惱佢个人，𠊎毋會惱佢。𠊎惱个還係大發泄啊！𠊎惱个還係啊，佢會加油、加鹽、加味精樣起來啦，加水都樣起來，加水、加油、加鹽、加味精都樣，你分明咯，kawan。Jadi𠊎點係聽佢个話哦。佢係想愛佮𠊎佮山，想愛掃𠊎佮山道阿公殺到樣个嘛。Tetapi𠊎講出來，話𠊎毋會驚山道阿公惱𠊎樣个啦。佢講个joke个咯。該山道阿公佢都問𠊎，該joke鬥哩吂？𠊎講吂鬥，本來吂鬥咯。佢今日佢講韶早鬥啊，佢講韶早正鬥。Jadi吂知啊，5日6日正鬥，ketika鬥，𠊎kan哪有哪lift出來，𠊎講感謝感謝哪儕，叫𠊎毋知感謝人。過了，佢講𠊎去馬來西亞operasi了啊，了啊，全部佢割了出來。叫𠊎愛比你提鐳提鐳，tapi佢收毋出啊，樣啊，佢收毋出个哪儕提咯。該人本來鐳啊，幾多鐳啊，佢害有隻个阿姐啦。佢講个阿姐聽了，該鐳一窮啊，攏鐳一窮提到40零條，要40零條。Jadi个阿姐問𠊎啊， Jadi𠊎講係真，𠊎毋係鬧个人，你聽真个啊，kawan啊。𠊎講係真，𠊎毋係鬧个人。𠊎鬧个係看實講，會用大大胖胖、花花煞煞啊。恁樣个啦。你知好無？佢講該隻阿姐聽啊啦，講係咩樣啊？跳40零條樣。𠊎乜講，𠊎乜langsung jujur，忠實講該阿姐聽咯。仰仔，你也識來了𠊎屋下哩，𠊎講，自家有个利息，共桌坐，共凳坐。𠊎有个識問你愛食kopi無？若毋愛食kopi，毋愛食kopi，𠊎還斟白水分你食，𠊎講。雖然𠊎kampung肚裡歇到，𠊎無麼好分你个人，𠊎講。不過今晡日𠊎講啊，係講你聽落个話，𠊎講到恁忠實分你聽，你毋相信𠊎，分percuma𠊎講啊。Karena該靚个人嘛，就𠊎，𠊎講，就𠊎該靚个人。過了，該撿鐳人嘛，𠊎老婆𠊎講。能夠你毋相信𠊎，𠊎毋會做麼个𠊎講。Tetapi你去問𠊎老婆有40零條个鐳無？哦，原來係，係講。哦，你聽落佢講，𠊎講，你聽落佢講啊。這下你相信佢，你愛同𠊎做朋友，又講毋會做麼个。你愛鬧𠊎啦，𠊎又講毋會做麼个，𠊎講。Berarti你kan，你kan聽落个話咯。所以𠊎會知這幾擺啦咯。佢愛講麼儕，麼儕，麼儕恁樣啊啦。𠊎100句吧，佢講出佢1000句啦，1000句啦。100句50雙恁樣啊。Lungko lako tanya duit galang dana kamu ke manain. 這下，係講𠊎FB galang dana分下人kan tentunya知了。該忒吧，sekitar正13人，33人分。係仰galang dana，愛像佢樣啊，正還無galang dana啊，kawan。像佢樣還無galang dana，galang愛分別人恁樣啊。Tetapi，生啊，佢講佢行善事來救人啊。能夠講佢行善事來救人啊。別人佢救到，佢自家還佢救毋到啊。佢救佢自家啦，還救毋到。毋會講佢救，吂好講救別人先。分佢一隻阿姐啊，手翹翹啊，手翹翹行路腳擺下擺啊。一支tongkat也無本事買分佢啊，你兩班來做善事个救人。你一隻Tampalak呢，你兩班來行善事來講道來救人啊。係毋係你突突折折啊，你面含咧面內底人來養你啊。今晡日𠊎毋講就毋講啊，你兩公婆啊，恁樣个公，恁樣个婆啦，恁樣个親，恁樣个討，兩儕都神交个人啊。共下你medsos裡騙死啦。共下你medsos裡突突折折騙人个鐳啊。騙了無打緊啊。這啊，花姐个本日佢啊，Tampalak佢个講了花姐啊。Tampalak kan講花姐，講了花姐分佢10條。佢講佢分佢10條untuk ban米鐳啊。Sedangkan ban出个个米鐳啊，kan 15條。到尾若姊妹恁多，你會毋會向若姊妹，若姊妹還救毋到你，救毋到你kan。在這老人啊，你講佢講了壞壞人啊，這老人啊，算老人啊，係講untuk來𠊎算，該mungkin會養𠊎出个人了哈。一定𠊎juga係有錯處對佢个吼。你一隻Tampalak啦。係講愛拿來講呢，你吧，完全你少个N年啦。毋著多年無本事辦，這還係打落地獄啊，打落地獄還係判案啊，打落地獄啊，結局啊，收尾啊。這條路行手啊，這條生痛个路行手啊，打落陰府啊，還愛打落去判案啊。你大罪臨身啊，你Tampalak。你這隻Tampalak啊，大罪臨身个人啊。還有啦，還有個象牙齒个立現个，𠊎看下，看下啊，个立現个對。佢memang有講，用佢兜啥，佢兜玉妹都有个知識後啦。用Tampalak人牙齒咪來相來，係話佢講兩班很經濟，兩班格格咧咧無。根本你五條个象牙齒，不了你五條个象牙齒啦。人討个500千。Jadi佢分出來，佢个看來來，佢分你來啦，佢个講出來kan，berarti kan 15條過500千了啊。還有做生意个，做生意又講你幾多條啦，做生意又講你幾多條，還有講到買鑼鼓減多條个啦。該貨減多條了，該佢買多條分佢了，該坤甸人了，𠊎毋識講个名。佢基本Tampalak四條半，你去問佢講。到尾這下根本你Tampalak分佢blokir kan。你Tampalak selalu靠天个一頭鐳啊，你免𠊎知啊。你Tampalak selalu靠天个一頭鐳啊。𠊎毋識講个名買啥買啥，intinya𠊎知你多條買啥買分你啊。你一樣个行，你一bully𠊎下啦。Bahkan你會bentur kan𠊎个Santo Agung啊。Jadi，該兜人啊，langsung啦，佢就講𠊎聽，講就𠊎啊兜一，佢講就分𠊎聽，你Tampalak个人啊，兩班个人種啊。Tampalak。好夠了啊！你吧，好夠了啊！好夠就瘋了你啊！你這好夠了，好夠就瘋了啊！往擺啊，你認識到阿仔客家呀？做麼个阿仔客家會講，𠊎條現子啊，佢還靠天个頭鐳講。日日討暗，日夜討光啊，下落哩下落，下落个天花靠到出暗啊。屋下無電，阿仔客家買分佢電。屋下無電視，又買分佢電視啊。細貨無奶粉啊，又講買奶粉，佢屋下無米，還買米分佢。佢出个鐳吧，三四十條啊。佢出分Tampalak人聽真真个。佢出分Tampalak鐳三四十條，這兜人咧全部同𠊎有聯絡。這兜人啊，所以𠊎敢講啊，較久啊，較久人知人心啊，較久啊，知人心啊，走人啊，人知馬力差毋多，好，馬力兩萬銀啊，超久啊，人知得个豬馬牛啊。還有啊，賣學班个結伴啊。Long Tampalak banyak bantu orang susah pakai uang sendiri。還有賣學班个伴哦。該學班个伴啊，未來啊啦，𠊎都還知啊。Tapi𠊎吧，毋會點係用很呀。Karena𠊎知道啊，你忒分過分對人啊，Tampalak。Makanya𠊎會企出來啦，企出來調查你生日兩句話啊。Lanjut di咩啊？Yudi啊，Lujan啊，Lujanti Malit哦，Lujanti Malit意思啊，樣呢。你啊，𠊎毋係dikarenakan 華語ataupun阿姐客家啦。你講佢像該分你唱一條新年歌樣个啦。你條新年歌啦，係講𠊎聽久啦，聽久聽久啦，係你个老弟你會山巴搭罵你。還𠊎毋係bagian阿姐客家个親親个姊妹啊。係个𠊎bagian个姊妹，親親姊妹啦，你會尋，你會山巴搭罵你。你想个人無分你鐳，你就講佢毋好；你想个人無分你鐳，你就講佢毋好，就做好唱了。毋係都佢，到尾𠊎會講，恁樣个公，恁樣个婆，恁樣个親，恁樣个討，信教啊。信教啊啦，毋係个，个老婆走去个，个拗親拗親嘛。也無用智能為人啊啦。人家會modus， mungkin會有多多少少，該兩公婆吵呢modus啊。𠊎講啊，你tuntut𠊎啊，你兩公婆共下modus个人啊，你兩公婆咧，生生啊，你medsos裡啦，medsos裡，滿心思个modus，你modus个个，人好都識个阿姐啊，人好識个阿姨啊，人無寄鐳分佢，日日會罵，暗日也會罵，講會做歌唱个話。搶人啊，Tampalak，搶人啊，小眾个rakit機搶个，你搶个銀行啊，阿龍親rakit一機搶个，分你搶銀行rakit一機無免分你啊，去搶銀行。火藥銃係講毋夠啦，𠊎rakit一機無免分你搶銀行啊，還有隻，還有隻个有隻阿姐个佩佩个，毋知安到麼名个哦。你一隻Tampalak啦，食下飽啊，每日食下飽啦，搶个阿番婆人个相拗啊。你做麼个膣屄男子人？你做麼个膣屄人？一條草無種，一條草無對人啊！會講該，該兩下家子若爸若姆來講啊了，家子若爸若姆來講啊了，都喊人个你个愛啊！若姆分你激死啊啦！若姆有得分你激死了啊！你都還無本事拚出个鐳來買隻十个分若姆，還愛來眾人提分你，提分若姆，實係講無來眾人提分若姆來講啊，該隻十个啦，mungkin若姆做鬼還會餓死啊！若姆做到鬼了，還會餓死啊！食啊飽啊！你毋係講愛幫這兜人，你想想這毋對了，這毋對个人了啊！這完全，這完全這隻人啊，這人啊，無奈鳥佢啊！Mungkin吧，該恁多久𠊎吧，毋會睬你樣了。你無摎到人點點了，人點點都無啥人，人毋會疼你，人驚你樣了。Bagi𠊎阿龍親啊，𠊎係𠊎驚你，你Tampalak變化个300隻Tampalak啦。𠊎驚你Tampalak啦，𠊎坐驚啊嚇亂咧，分个風吹咬到𠊎講。𠊎个驚啊嚇亂忽啊，分風吹咬到啊。你聽真真來。喊講今晡日𠊎喊若飄飄陪你陪啊个樣啦。你上啊你bebas。阿龍親能夠去到若个咧，你還敢分佢上，毋敢分佢上，上若个lift，tapi𠊎 bebas。𠊎敢講話啦。𠊎一隻jiwa patriotisme人啊啦。𠊎敢出到戰爭啊啦，𠊎無信敢信從子啊。敢死當帥人啊，𠊎像你Tampalak啦。對隻陳雲輝啊，這，對隻陳雲輝啊，這，番婆大人去啊。該人家去打雞啊，去打雞全部分雞公去啊。佢分雞罵佢个尞啊，你尞大雞掰啊你啊。該路个白白細細，平平平平講話啊。你都講𠊎阿龍先樣形會準你樣形。𠊎對人嘛，sebetulnya毋係你樣，bagi𠊎對你个，你都恁細做，bagi分𠊎對个啦。你恁細做，你分𠊎對，你變化个300隻Tampalak啦。𠊎个驚啊，嚇亂佛个，分个風吹咬咯，你聽真真个。你去到毋senang，𠊎个屋每日開開啊，你劍你拿抽出，你劍啊啦，你拿抽出來，管刀拿抽出來，刀橋都拿來，鑼鼓打響个對你隻啦，對你阿龍親啊啦。鑼鼓都運你啦，羊羊肉運烤上啦啦。𠊎查你嘴摎查起啊，台樣个啦。你嘴那個查咧，你聽真真。𠊎查你嘴咧，摎查个台樣个啦。𠊎查你嘴咧，摎查咧，真幾樣啦，用查啦，用查你嘴啦，用查的啊。𠊎，等𠊎阿龍親今晡日𠊎企出來對你啦。你吧，摎𠊎搏出來真節樣啊，摎𠊎子樣啊。摎𠊎子樣啦，摎真節樣啊。莫講對，你配後水，你配你後水，你也得問佢你會分忒到啊。你請我配後水樣啊，愛配後水啊，也問佢嘛，你不分啥分忒到啊。佢係講佢較好啊。你Tampalak有10年無做生意啊。你个clip suara啦，阿妹都有啊，阿妹都有啊。所以啦，所以佢兜儕了，會基本𠊎手來聽啦，這下佢兜儕知啦，無啥人𠊎阿龍親啊啦。𠊎阿龍親，𠊎毋係鬧你Tampalak，你聽真真个，𠊎毋係鬧你。就鬧你看是恁會將會用騙騙撮撮，咪而家是愛咁講个人啊。該無別个人，也全成個了。當下佢講人成個，佢講會講个老仙人樣个啦。講會講个老天人樣个啦，老天人樣，講會講个老仙人樣个啦。你吧，你吧，錄到這兜人吧，這兜人啊，這兜人毋會對你，佢毋會啊，佢毋會敢，佢毋會企出來啦，佢毋會像你樣，毋知小利人啊。叫啥全部知小利人，佢毋會像你樣啦。你咩吼？你面皮，你Tampalak面皮啦。用風衝啊，𠊎就打贏咯。用bomb man juga打贏咯。Bahkan用个bom atom包你面還包落人啊。你樣，你樣Tampalak呢，你兩公婆面啊，那用个bom atom去包都包落啊。Mungkin包个結个Nagasaki啦，包个日本个，个日本个國家啦，往擺啦，包个兩隻，包个兩隻，該兩隻bom atom跌落个Hiroshima个Nagasaki啦。Mungkin嘛，該該包啦，你Tampalak啦，咪bom atom還包人落你面皮啊，你面皮啊啦。Jadi𠊎毋會難解。𠊎毋會難解，jadi到𠊎會識啊，包每日个番婆人講，哦，一切人毋會認知小利人嘛。你Tampalak認知小利人啊。𠊎講你毋知小利个人，你都養條狗子个狗子都還來買下个人啊。佢話講，kalau係講人分𠊎gerobak佢講，𠊎gerobak。應該𠊎買得到樣。哦，係，本來係著。本來係著，你gerobak，人買分你个咧，你應該來買忒。在karena到買，karena你在騙出哇？在karena到你騙出，你樣毋樣做樣个啦。買雪，買雪，買無兩日，哈？毋知講買幾百萬到了，哈？毋知講買豆腐水抹到了，又講買又講天無dukung了，又講毋知麼煮，煮个六頭高，又講煮六頭高，毋知會得抹到。該你生生垃圾人啊！你垃圾人做个東西吧，tetap中香，垃圾啊，跟垃圾啊，還無垃圾啊。送啊出，送無兩日，送無兩日啊！頭那古邦邦就話天上打了啊！有个天無dukung个，到轉个gerobak賣忒咯。到轉gerobak賣忒咯，kawan。那麼，養一條狗啊，一條狗都還無分佢食飯啊！養條狗呢，每日每日个門墩下屙屎屙个狗屎啊！就笑个狗，个狗還來賣忒啊！無分佢食飯無打緊啊，這像个門墩下屙屎意思个啊！門墩下屙屎意思啊，个飯還無分佢食啊！食食你無屎屙啊，个狗還來賣忒啊！食到啦！个狗啊，養个狗，單儕養个狗啊，飯無分佢食啊，每日門墩下屙屎屙分佢食啊。屙來屙去，Tampalak無屎屙了啊！Tampalak無屎屙啊，到這个狗會不得走，不得走，賣3萬噸子啊！啊，狗還來賣啊啦！食杯茶先。你恁閒个話講，你恁細煮个bagi阿龍親，你恁細煮个話啊，untuk來tanggapi，你幾百啦，500啦啦。Jadi bagi阿龍親恁細煮个啊。該Pak Haryanto个gerobak，該Pak Haryanto該恁久無賣飯了。該Pak Haryanto了恁久無賣飯了。該Pak Haryanto佢跟近Lisa Alianyang个儕歇來人。Jadi Tampalak去該個了，去個，佢看該gerobak，佢行心死啊，𠊎講你聽講。叫Pak佢講，gerobak ini masih pakai ka？叫ngapa gitu. Kalau ndak sih kasih saya, ya lah, ambil lah gitu.該Pak Haryanto分佢啊，分佢趟gerobak講。到轉日你講人聽無，有人來買gerobak，講想愛買雪水啊，想愛買雪水啊。買雪水時，佢撿該gerobak，人分佢啊，到下轉了，佢ongkos還該Pak Haryanto出啦，出200千佢啊。Kau ndak apa kalau mau pakai itu meh. Kalau mau pakai angkut, pakai mobil meh, ada mobil meh, pakai mobil gitu ah. 到轉啊，該gerobak ongkos啊，還人个佢還啊，還轉手佢講个貨堂。該gerobak話愛3條半啊，攏講愛發出。該gerobak咧，到轉咧，講3條半。3條半啊咧，就講到係愛賣雪啊，噴噴潑潑賣梨啊，噴噴潑潑賣梨，每日每日請boss个噴噴潑潑啊。又講service个gerobak，該人家賣雪个gerobak，啊，有人家賣雪个gerobak三四百米地長个。該話𠊎係講，照𠊎來看，叫三問𠊎賣幾多久个gerobak，最久啊，賣最久啊，半隻月𠊎講。吂你無上半隻月啊，無上20日啊，hanya 9日都毋會salah。賣有8、9日啫啊。到轉日你樣賣啊？到轉佢樣个天無dukung佢啊，kawan。該nggak bisa naik busui, lung naik pacung. 佢啊，你接毋到佢，接毋到佢啊。該gerobak啊，像該gerobak个鐳啊，𠊎就該gerobak啊，被搣出个鐳啊。Cuman佢強，自家anggap佢強啦，毋會自家講到恁樣个啦。Mungkin該叫Sanut自家anggap恁樣吼。該gerobak pun佢搣出30-40條，你相信無，kawan啊？該gerobak啊，吂賣忒啊，原來也係30-40條啊。轉手啦，轉手又講，欸，賣毋知賣恁多了，又講toples sudah beli，toples sudah beli，tinggal早早又翻落價錢啊，又翻落價錢啊，tinggal ngecat gerobak lagi，佢講。乜喊咯哈，喊个意思，喊个順利入所所咯，哈，該招啊。啊，會有人有gerobak，用个手甲游一游啊，游七八隻月啊。該gerobak游出來啦，𠊎試九隻學堂啦，哪游啊，mungkin嘛，也係游手。該隻細gerobak仔啊。你兜有做該應該游手甲啊，游手甲啊。游手甲个手甲游啊，該細細支啊，佢才用該去游啊。你兜游个麼个啊？游个ATM个鐳啊。啊嘛吼，佢游一隻gerobak啦。老人家打叮當樣啊，該ATM鐳叮叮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 啊，乒鈴乒啷乒鈴乒啷落錢啊。好，久久又看啊。你樣你看啊，該下標喲。你啊，你知佢看麼个無？佢看个status有人tanggapi吂啊？佢看个status有人个tanggapi吂樣形啊？Jadi乜林乜賣理了啊，林賣理了啊。轉手，佢翻做status，翻做status。講yang lain sih sudah mau 80%, tinggal ganti kayunya lagi啊，有kayunya。那麼，該毛筆佢使話出了大个電火柱啊。你兜呢，直接分佢拔到你一三人个面烏烏个拔到。該毛筆啊，該發下哩發下，該發下哩發下的。一天人个面會被剪个烏乜剪到一三下啊，四散各樣啊。Kepengen beli blender，無佢講麼个，轉手時好手了啊，gerobak好了啊。Gerobak好了時，講麼个你兜儕呀，毋怕，你儕毋會做麼个，你儕用心意思講哦，不至於吧，講係不至於啦。你儕用乜𠊎無相干，佢講，緊幫𠊎買忒，幫𠊎買項來，佢講啦，你有看个，佢講。Tapi係有影哦，kawan。Jadi，無幾日時，好手哦，gerobak好手了。好手時，toples sudah beli啊，tinggal beli lagi kacang hijau啊。也毋知啊。Toples gerobak sudah jadi, udah cat jadi semuanya, sudah 100%佢講。也毋100%，該乜忒賣哦哈？忒賣哦啊！吂知天光日又釘个係招牌落去啊！這番釘个招牌啊！你知釘个麼个招牌啊？又翻落下電視啊！落下電視又翻落下拉料台啊！無拉料台的，又做下layar tancap的哇！講tinggal lagi kacang hijau啊，kacang hijau, gula pasir，還有毋知麼个kedelai的恁多啊！又講愛tepung gandum的哇，又講愛agar-agar的哇。該udah 100%嘛，係kawan啊，該乜忒賣哦，吂知還有啊，吂知啊。乜翻賣哦，啊，乜該乜翻樣个講，你哦，你看啊，這个HP哦，masa kisin to，佢看个叮當啊啦，看个ATM个叮當，又落乒乒乓乓，無个鐳啊啦。哇，乜搣好了哈，搣好了時，都送出去个大陸个。送出去大陸个時，講到賣忒哦。你講辣椒係無？辣椒。講到去送去賣忒哦。天光日啊，又翻出啊。賣一日，天光日又翻出啊。出賣一點啊。講kalau begini，講啊，masih ada yang kurang, kurang mesin Robin啊。𠊎想到啊，你係賣忒，也係sedot WC樣个啦。Jadi baju用mesin robin dah yang enak. Biasanya kan sedot WC kan用mesin robin. Oh, mungkin Tampalak dia愛memperluas佢个usaha樣啦。Jadi佢老婆mungkin咩去Suni接嫂嫂咩个買食，意思佢sedot WC dah。Jadi尋買哦，差毋多尋一個lebih个樣形啦。該吂做好啊，mesin press kan來了，來了啊，毋係salah kan mesin press買頭七零咯，毋係salah。你知頭七零个900零千，應該無買記得咯。無擺，𠊎有看，𠊎有看下，有看下，有聽下樣啦。嘿，下咧，來來來。Jadi該雪賣到無5日啊，賣無5日啊，佢講啊，仰做頭路佢講，講屋下人無dukung啊，連該天還無dukung佢講啊。該兩萬條dukung，你仰會騙出頭路啊？你做全部做來騙騙出出來啊！你做出來嘛，全部都做來騙騙出出來。該做賣無5日啊，賣無5日無打緊啊啦。好，𠊎毋係做天啊，mungkin係講該天啊啦。該天呢，佢毋會tanggapi你Tampalak啦，佢毋會tanggapi你Tampalak。係該天曉spontanitas咧tanggapi你一隻Tampalak樣啦。連你gerobak，你个頭那還分雷公打死啊，抽開來啊！Jadi無多久，無多久，你知佢講麼个無？佢贏人个balong，贏人个balong。講sebenarnya講saya pingin buka toko deh wah. Sebenarnya saya pingin buka toko. Nya mereka set水aja, set水aja dah. 賣到lintang pukang啊，賣到lintang pukang。吂知賣到有20杯無啊？若麼个人个鐳話起起坐坐啊，出到起起坐坐，褲袋啦，還使有捌啊。轉手無打緊啊，該無行啊啦，無行佢還做麼个啦？就榴蓮對贏榴蓮啊！哎，𠊎講這樣實在發達个啦。佢講佢愛賣榴蓮啊嘛。你係無必啊，你講出來話啦，你識个做，你係無必徛出來啦。你Tampalak還奉獻啊，吂變人个下啦。𠊎有得路上个行个人哦。Ketika你Tampalak一變人个之時候咧，變像今晡日咧，𠊎把上天堂去啊。Cuman𠊎把毋會佮你多事情啊。𠊎樣真正留分你討食个人啊。𠊎啊，弄錢啊，真正留分你去討食啊，𠊎講你聽。𠊎話毋會去搣你啊！你話好交擺了啊！𠊎講你聽啦，你仰形个招數啊？Untuk分𠊎來吐啊！該把還恁細个，恁細恁小个事情來分𠊎來吐啊！你係無必徛到啊！你係無必徛到啊！摎𠊎天火出問題無必啊！Tetapi你發𠊎發毋來啊！你係無必話摎分你徛到了，像个天火出問題啦！你發𠊎話發毋來啊！𠊎講你聽。你話還吂知會本府啦，𠊎都上了天堂，你知無？你聽識這句話啊？Kalau sampai Tampalak naik malam ini, tetap Lutlin阿龍親。你聽識這句話啊？你還毋知會得本啊？還落个山豬噴火个下啦？𠊎阿龍親嘛上天堂去啊！𠊎阿龍親啊啦，𠊎乜像你樣黑公家入个屋啊！𠊎阿龍親乜像你樣食下飽樣，每日做status啊！該又講sial lalu bangun pagi-pagi，又講token tit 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 tit，滾了了呀！像若樣去多間都分𠊎咧，若个最多1000個貨，最多900貨呀，又無1300啊樣啊。𠊎兩隻5500貨呀，一隻3700貨呀。莫講若兩隻妹還脾氣骨恁大啊啦，若妹啊啦，會大啊。你話做出事情話，莫忒分，忒分berlebihan對於一隻人類上寫東西啦。對啊，你兩妹你記得𠊎講，阿龍先講阿妹啊，你吵起來了，𠊎講阿妹啦。你兩妹了會大啊。𠊎師傅有個會大呀。Tapi做人啊了，莫忒分，無一隻人理，無一人道，無一隻人情含落了。你這係會有一隻含到ganjaran啊，你這ganjaran啊，佢會有佢个karma buruk啊，佢有佢个sebab，有佢个akibat啊，佢有佢个tabur tuai啊。好，好樣个，tapi愛做到莫忒分berlebihan啊。𠊎曉調查你了，𠊎交辦你有个。你無頭路做，𠊎3 hektar人生𠊎分你割。𠊎3 hektar人生𠊎分你割啊。呀，Tampalak呀。你毋使要講你个錯，你毋使要講你強个嘛。你毋使要講你厲害，你免落𠊎啉哦。該只時候啊，𠊎个阿姑想阿話，你盡基本嘛，啥嘛啥，你免𠊎知。𠊎知就，tapi bagi𠊎話，該untuk來對你了，該忒分細做个。因為𠊎對手話，該只手𠊎毋係對你，𠊎對阿姑啊。𠊎對阿姑啊，講聽。講麼儕講好，麼儕講到兩半很好，兩半毋好个。𠊎影響你啊，麼儕分到分你鐳，你講佢好，麼儕無分你鐳，你就該想拗就講佢毋好啊。若樣形呢？若樣形个人啊啦，𠊎坐甲阿曼杜拉無呢？𠊎坐甲阿曼杜拉，𠊎老實講你聽。甲曼杜拉吧，比你啦，mungkin个曼杜拉思想還毋會像你樣形啦。𠊎敢敢講你聽啊，曼杜拉𠊎有个甲恁多啦。曼杜拉𠊎甲恁多，高出人𠊎甲恁多，番人𠊎甲恁多啦。Tapi毋會像你樣Tampalak樣形啦，唐人𠊎有个甲恁多。該山口洋燒啊出來，最少切兩隻，最少我得切兩隻。Selain dari該兜我無了。最樣个最密烏人个人啊，意思啊。毋係最密啦，最密烏人个啊。你莫𠊎山口洋，你愛對走人，𠊎做山口洋，頭路對走人，你莫該歇啦。𠊎來，asingkan你un啥歇啦个，pulau Kamong了，pulau Sesi了，Penata Besar，Penata Kecil un啥歇啦。你把毋做得歇wilayah Singkawang个人了啊。你莫該歇了啊，因為你恁密烏人啊。每日食下飽，每日食下飽，請个，該番婆人想拗个啊。了，還無bapak-bapak tukang gosip啊。On開WiFi，買saban，買saban，都厲害个，都還定來山來saban啊。Masa-masa ban ada，一隻細貨讀書啊，一隻書包你無本事買分佢。你無講，你都恁正常、恁厲害、恁強、恁會、恁精个人啊。𠊎WiFi on幾年了啊？Mungkin人毋知𠊎on WiFi啊。𠊎照分你看啊。𠊎WiFi啦，on得turbo个WiFi啊。喊你kampung Tuli上下个贏kawan恁久啦。上落水天呀，kawan啊。𠊎cuman𠊎毋係看衰你。𠊎這標頭咧贏過你Tampalak咧，你知道了啦。這5500貨呀，有隻5500貨呀啦。有隻3700貨呀。有隻啦。這係，這兩間半島子啦。這係美國个入來啊。係講你一隻Tampalak咧，無公家入分你咧，望見你細半島子都還無忒个人啊，印布還吂牽食落去个時候，用印布去牽，望見還牽食落去啊。因為到麼个呢？因為到啦，你係請罪人啊，你請罪人啊啦。若姆還生姆人來拍高飛，若姊妹用个掃把棍，掃把棍去飆。若姆死落去還變餓鬼，係講無你都你之前買一兩隻雞去加燒个地啊。還會分人餓死啦，若姆啊，死落去變鬼啦，還會分人餓死个哩啊，變鬼了，死了，變鬼了，還分人餓死个哩啊。𠊎拉你，呀，Tampalak𠊎講你聽。你毋使要講該兜七七八八个人生輩个啦。你毋使要講該兜意思bahwasanya啦。𠊎吧毋會，𠊎毋會拉等你个人sebenarnya啦。𠊎毋係講愛拉等你這樣形个人啊啦。因為𠊎知道啦，𠊎知啦，orang yang perlu benar-benar saya hadapi bukanlah tipe manusia seperti diri anda，樣形啦。𠊎講你聽下。講你聽，supaya你有知。呀。𠊎阿龍親雖然𠊎無muka啦，tapi setidaknya吧，𠊎毋會像你一隻Tampalak樣形啊。毋會像你一隻Tampalak樣形啊啦。雖然𠊎毋係有過該兜人，tetapi𠊎係講愛拿來講，講大家力樣形啊啦。𠊎凊彩吧，贏你Tampalak八分个人啊。𠊎凊彩，凊彩樣啊啦。凊彩，凊彩行啊出步頭啊啦。毋係講你步頭，山口洋步頭啦，𠊎贏你Tampalak八分了啊。敢敢講你聽，𠊎敢敢講你聽啊。該你Tampalak係講能夠你強人啊，你有用个人啊啦，你厲害个人啊啦，你多人尊重你个人啊，你个幫同你个，你个單晒的，你老婆來做你先生，吂多人家老古啊，毋知會行尾啊，毋知會把布煙，毋知會跌老古向人來啊。你Tampalak樣形，你突突折折，全部跟佢騙出先軍啊！雷王將軍騙出先軍啊！你dari麼个東西呢？你愛放佢變鐳啊，愛騙出放佢變鐳啊！啊，每一人分你醫个，啊，每一隻人分你醫好个，啊，每一隻人啊，啊，每一隻人分你了不起，意思講到照顧到个。只有該兜人个褲袋燒有八都有啊，只有啊。該兜人啊，該褲袋燒八路酒啊。Jadi，𠊎阿龍親今晡日𠊎企出來啦，𠊎洗了若腦啦，𠊎洗若幾百lakh个腦啦，若幾百lakh个腦啦。𠊎juga毋係鬧你啊，你聽真真來。𠊎鬧你看事啦，恁會加鹽，恁會加味精，seolah-olah你最對人啊，該兜人話全部話苦害你人啊，樣啊。吂知你講出來話全部你像苦害人个人啊。愛知生知啊。該往擺該兜人話想到𠊎鬧到該花姐兜啊，到擺山來山玉妹兜兩班兩班啊。Sampai佢兜儕記嫌𠊎垃圾豬个，該這這樣啊，kampung人，kampung肚个人kan。Jadi𠊎講出來話啊，鬥加死个啦，樣來徛加企啊。鬥加死个啦，樣來徛加企啊。這下，𠊎毋係頭佢兜儕腦，有啥會知啊？𠊎阿龍親講出个話啦，鬥加死个啦，樣來徛加企啊。你啊，佢兜儕otomatis有隻kesadaran。係𠊎阿龍親無？係𠊎毋甘願你？係這kampung豬毋甘願你？也係你Tampalak做出个事情來啦？恅个毋係人，毋係人類樣形咯。該花姐分了20條鐳，你會講佢好？花姐分了20條鐳啊，untuk賠米鐳講，就會落暗間，係講無賠，喊𠊎毋會講你Tampalak。𠊎毋會講你隻Tampalak啦。到橋買衫買分你个四條半，佢寄分你都𠊎都還知啊。你心態嘛，啥个你做，𠊎有个還知你吂時講𠊎阿龍親，𠊎像阿龍親，𠊎無本事收，𠊎毋會點樣騙人个鐳啊！𠊎分人講一兩，𠊎敢踩咧。𠊎分人講一兩三幾百咧，𠊎敢踩，𠊎敢毋會佢啊！𠊎像你Tampalak，突突折折，用个性命來騙死啦！該又講做生意了，該又毋知買幾百了，該又講佢公佢婆死毋出了，該了了了哈。買幾百你免咯，你這幾十年裡底啦，FB裡底啦。𠊎拉拉裡底，𠊎還本事下到山口洋去徛村啊，徛米啊，徛白糖，徛蔥頭蒜米啊。徛跟當買東西就徛。你Tampalak幾百啊！你跳槽都還毋會中个人啊！係講該滴話還無該講牛咧，你都恁多人屋打四面打笑啊！係講該滴無打四面打，你屋可以囥老虎了啊！買恐龍買幾百都有都來啊！𠊎都買會驚該兜狗頭狗腳打落𠊎。該愛顧兜買幾百人，該把仔兜買幾百人。𠊎兩班來死感謝該兜豬豬狗狗。呸呀，該呸死佢啊！感謝買。該毋應該𠊎有多个感謝，𠊎个伊做事，𠊎用血汗去搞个啊。愛顧好个會得，該鐳還轉去還講無辦啊，應該共𠊎再講啊。該全部个你樣樣窮攏儕人，豬豬狗狗啊。全部窮攏儕个啦。你這班人了，愛一隻木馬了，一隻木頭了，窮啊个濕濕臭个啊。係佢強人，佢正當人，都買佢會無出啊。連TikTok還出毋得啊！連TikTok啊，kawan，還出毋得啊！𠊎講啊，還未做阿龍錢哦。你kumpulkan若哪儕哪儕，為得若个得罪奶奶啊！你使來啊！你使來若个kelompok啦！若个歹人，你Tampalak个歹人騙出騙出來啦！你使出來，𠊎毋係騙麼儕。𠊎可以𠊎自家單儕，你𠊎屋每朝晨𠊎打開門來，佢可以來。你來到你試無𠊎，仰知𠊎係阿龍親係哪儕樣个呢？看𠊎會曉。曉退步，untuk分你兩三條狗頭狗腳四儕爛雞毛樣个呢？你都用爛銅爛鐵來啦。𠊎你Tampalak啦，還吂知哪妹糊塗个本領，𠊎上天堂个喏。𠊎你會天堂過个人喏。你無隻老妹屋，你無還無屋歇个人啊。你還一間半落子啦，你還無歇个人啊。吂知你會提門堂个做屋無是？提門堂个啊，應該提門堂个啦。你有到這个橋个歇啊，該50萬鐳gratis啊。該50萬鐳啊，該都gratis提門堂个歇啊。係講若爸若姆無放下，放下有一間爛屋殼分你啦，你在提門堂个歇啊。Belum ada yang bisa lawan Fuisu, bisa komunikasi dengan dewa sama hantu juga. 該班人佢吂成个落𠊎，該班人佢吂成个落𠊎。到佢juga係講，你到該班狗頭狗腳，佢成个落𠊎樣啦。該毋係講搞長搞短个啊，biasa，biasa kan講搞長搞短个。𠊎真正愛看个nyali个，為啥嘛？𠊎真正愛看个nyali个，為啥呢？𠊎無講dewa，dewa个啦。到𠊎探火星上好了，𠊎探火星上好了。𠊎看你係長也短，係闊也係埋係鐳个。𠊎無共你講，都電子位个部分人全部𠊎都看。都還喊我你講啦，剛才講𠊎爸，𠊎毋會聽佢話，𠊎像𠊎贏佢咧七八分个人咯。𠊎贏佢七八分，所以𠊎話，你大家个有个小孩子啊，差不多啊。小孩子呢，該種个山溝水啊，該多見一個少見過浪个啊，該少見人家呢，嚇大嚇細，大嘴嚇細人个啊。該大嘴嚇細人个啦，該都喊門檻狗啊。平平平平，你看𠊎愛biasa𠊎愛提出來講你都會啊。就問今晡日𠊎看這幾百啦啦。日頭也食下飽都講壞人，日頭也食下飽，該番婆人來吵。無分佢鐳講人家壞壞啊。講你哪儕哪儕多，每一人佢講到啊。你上來哩呐？你無頭路做，你上來哩。Sayang seribu kali sayang. Kelemahan Fuisu cuman satu, jadi yang buat Fuisu nangis. 你上來哩啦？𠊎有千個頭人頭好分你个啦。𠊎開放，𠊎變化你个東西啊。無擺𠊎就个無無，無擺𠊎決定啊。所以𠊎講啊啦，所以𠊎講啊啦，你還來妹糊塗个轉樣个到天堂去啊？這係毋係搶來，毋係公家入來啦，努力拚來啊！你Tampalak，每日食飽請騙出來。這毋係bagian dari聰明老、聰明愛啊。對啊，講你聽，請个歇歇你个出有用。像講个都幾擺sama到𠊎係無弄，幾擺害sama，人到𠊎係無弄。係吧？上海小心个啦嘛啦。知麼个人無教佢，也盡教人。該人無講到佢也會，佢也盡講人啊。第二，討鐳討，無𠊎多多鐳个買佢个屋。但多多鐳个買佢个屋，𠊎對你走Tampalak。𠊎對你走啊，問你，你屋買幾多鐳？𠊎對你走，你無三條樣忒，𠊎對你pulau忒啊。可能pulau个人會曉接受你無？Kalau該pulau个人曉接受你，樣形啦。𠊎對你運煞，細細pulau个忒啊，細細个啦，penata kecil个忒啊，也係運得長細pulau呢，也係pulau kamong運煞忒啊。你pulau忒个樣。無線个啦，無線个，運煞地方，運得啦，atau運煞nusa Kambangan忒啊，對你走啊，係𠊎三條樣有力个人啊。你恁仔細人个人啊，你Tampalak恁仔細人个人啊，你毋做得三條樣地方忒啊，𠊎對你對走个。Kalau𠊎个力做到有力个人，30 juta udah kutawar buat ternak bebek。養無豚啊，係吧？養鴨，養無豚，養个，也係做公館啊，做公館啊，做會館啊，都放棺材个啦，gudang棺材个。該gudang棺材啊，放棺材个。其實面對佢，佢面對人恁尊佢咯，人恁驚佢咯。但𠊎敢立，𠊎敢講人啊啦。𠊎敢分人上啊立，頭先佢先立，先該講講講，佢敢分𠊎上佢立。一去有人空空个人了啊。有人空空，該樣酒醉酒醉人都樣啦。你莫講酒醉來講了，𠊎還贏過你啊，好過人了到啊。你無食酒人啊，你無食酒人啊，你精神力疲，你無食酒啦，變成老死人垃圾。你老死人垃圾。𠊎食酒，𠊎阿貴，𠊎食酒會空空顛顛，itu hal yang wajar。Hal yang wajar karena𠊎食酒，食到毋曉kendali个人，mungkin忒醉過頭啊。Tetapi你無食酒，人精神力疲个人啊，你老死人垃圾啊。Lung, tadi lako bilangnya pinjam 50.000 sama dia，就講，𠊎乜有開keterangan頭先啊，karena佢kan講華語哈，恁久了，恁久了，錢運得買幾隻日子。Jadi佢kan靠電𠊎講華語啊，講華語。講華語係biasalah namanya做工个人kawan。𠊎上下上下，𠊎juga有甲老拜託借鐳个樣呢，借一兩百千，係講上下毋會。這下拜一、拜二，到上下拜六會無撿到鐳，到拜一自家落去做事，到樣上下驚怕自家屋下肚，到會用鐳洗貨，到樣該个來咧，biasa个，甲人家借鐳个，𠊎係無像你Tampalak樣騙出來。𠊎借係無借到老虎借豬樣个啦。你問老拜託有樣無？𠊎該借200千啊，借，盡好久啊，memang好久。𠊎頭先𠊎有，佢langsung還佢。該借兩條乜langsung還佢。講𠊎有鐳，講𠊎一吂有鐳係吂無變咯，kawan，你乜知，自家做工个人啊。自家做工个人啊，𠊎毋係做大頭路个人。𠊎用𠊎兩隻手，用𠊎兩隻腳去行，𠊎兩腳去行，兩隻手去尋啊。Kecuali𠊎借到無辦啊，哈？𠊎乜像你Tampalak，甲發姐借五條來啊，夾𠊎無fit樣个啦。發姐分佢，你驚死還𠊎啊，你用買去還𠊎啊，佢應該用恁呢啊。應該个。無借佢多，真佢空罵佢啊，吊死佢咩，吊死佢咩，毋知哇。你也用佢个人，像你用佢个人啊啦。𠊎乜講太空个啊。一下去，該啊，樣个愛啥，以前嘛，佢改嘛，普通嘛，幾百歲了啊。該火了，你還有妹，你妹不會大樣，你妹會大了，慢慢樣來看樣。慢慢樣來看佢樣。Jadi吧，該這你做个了樣。該你做出个事情啦，難改啦，jadi你擔了樣。你兜沙巴還去看到呢？人是講大空位呢，Tampalak。你毋好seolah-olah講你个最對个，別儕人毋好對你，你別儕人不知你，別儕人別儕人啊。你兜人話還看到你啊？問下人，問下眾人啊，𠊎講出你機會人不也啦？問下人話還看到你啊？問下人啊，啊你人啊，mungkin𠊎會看毋到你啊啦。你問下人話還看到你啊？𠊎立會無圖來講呢，全世界都還有人，有還好有人看啊。全世界除非了，這世界末日都無變咯。恁像佢在罵這隻咯，罵人哋个个咧咧樣啦。這人都無教你，這人無問你，這人毋知你哪儕，你哪儕先，你神也係，你也係神，也係人，也係鬼，佢都還吂識你哪儕Tampalak。人無不到你鐳，你乜尋罵佢。罵咩，罵無打緊，罵一山古海人。當地安到飛，你哪儕哪儕，你照講个話啊，該全部你講个話啊，全部你裝裝落去啊。叫个翻譯佢靠天門个pribadi，靠天門个多轉佢無，多轉佢講無，ndak mungkin𠊎會曉拗話啊。𠊎會騙話啊。佢講个翻譯真正無用个，你講啊，千祈千祈你莫分佢tolong个。佢个翻譯咧，佢講啊，吂知咧，講啊。叫佢个老闆咧，就喊个阿輝做母，喊个阿輝做母，燒个阿輝700零條，repe母，毋係講母。啊，你知𠊎有知佢騙人哦。你佢个出來話啊？你兩天个話，你想愛講來聽咧？你吂講笑啊咧？你吂講笑啊？𠊎吐笑了。該自家都過了你都大火圈个人哦，跳離你都大海浪个人哦。你無必要大火出恁大機啊，200个還捌毋來啊。你愛寫麼个意思啊？你一落筆捌𠊎看出來樣。意思啊啦。所以講你還哪會糊塗个笨个人啊啦。𠊎都得用這位天頂過來个人哦。你用招數，你想愛，你鬧到花語个啦，往擺花語kan講係無。到陣佢鬧花語个啦，花語無分佢五條，佢還愛湊人來鬧花語啊，還愛講花語个無解。叫阿輝做个tukang。阿輝做个tukang，去整屋，佢運得買間ruko屋，老闆个，整个700零條。該阿輝有人个工錢恁高个，做了ruko屋啊，1 meter係講你啊，anggap佢1條好無啦？1條啊。係佢4 kali 22个講咧，佢工錢就該無上到700零條啊。係講佢變買泥，變買bahan，變工錢，dari pondasi啊，佢mungkin lebih哦，lebih根本M係咁哦。該整屋啊，佢講啊，你用佢个辦法咧，𠊎話好講咧，係講好來講啊，你吂講出咧，mungkin咧，𠊎可以做insinyur个人啊。Dia ajak siapa Nova di? Ya，佢湊𠊎話。早早佢講，佢講，以前个講𠊎bully你對毋住，講花語喊𠊎个。講个花語喊𠊎啊，佢講啊。花語喊𠊎殺你个講啊，佢本當對𠊎个講。佢本當對𠊎啊，𠊎兩班曉相信你Tampalak，你不理講𠊎無？你不理講𠊎無，𠊎曉相信你Tampalak。生死untuk𠊎自家咧，𠊎相信𠊎自家咧，上下還相信無買過，毋會講相信你Tampalak。你分明你你會講，untuk上下𠊎做你開生死樣个啦。𠊎相信𠊎自家都還吂相信過是樣，毋會講來相信你隻Tampalak个口話。你本來40年空來啊，𠊎還有毋係你，𠊎恁愛你啦。你摎𠊎啊，𠊎人就有哦。𠊎以前對你無禮，𠊎用華語喊你無禮，無禮𠊎樣，𠊎就有相信你。你Tampalak樣啾啾叫叫，你樣叫頭叫腳，你樣狐狸叫，你想伸出來分𠊎聽啊樣形，伸出來分𠊎看，一兩下半个會等看啦。𠊎老師啊，可以變有腦个人啊。你講較無用个，𠊎可以算手分你聽。Dari个pondasi，dari个鐵啊，樣个算手啊。可以算到手啊。你講个華語就个人个肚間个鐳个，喊佢講華語，喊你安到會个講無。這个工錢無辦，700零條啊。該買屋佢放出來，老闆个看有恁大間个屋啊。700零條屋了，買夠大啊，夠大間屋，佢毋係係呢。該係講个正屋啊，係毋係講項屋啊？Mungkin係項大大間屋，講價个，買自家東西啊哈。Tapi老闆个吂有啊，用該屋啊。正屋，正个700零條个屋啊。700零條你知个幾多大个屋無啊，用啊？就个700零條屋啊，kawan。正个屋啊，700零條，你知幾多間屋無啊？無啊，四五間屋个屋啊，就工錢喊人家來比樣啦，就sampai人家冒出700零條樣啊。該時講个當時，佢本地買間屋啊，老闆買間屋，如果屋，喊人正啊，工錢正啊700零條啊。Berarti如果屋kan tunggal咯。如果屋walaupun佢會有，佢會叫落來，tapi佢kan講一間，一間700零條以上个。該算口樣个屋，樣个如果屋最多咪M零个，係嘛？Berarti這間如果屋啊，佢mungkin tunggal較大間个屋了，正成个工錢呢，兩條到700零條。𠊎知知你啊，你Tampalak講个騙話了。你樣細時吧，𠊎讀書你無畢業嘛？毋怕你無畢業，你拿出來像個天火出恁大啦。你有讀法文个話，你吂，該時个頭用寫過，用畫過啦。該腳愛兩萬帶落去樣啦，𠊎都本來讀下了。人家哪裡个會話，自家做佢會加會騙話來講啊啦。哪裡个會話。佢佮𠊎，佢靠天分𠊎下咧，佢敢無講到。佢敢無講到，kalau佢靠天分𠊎，啊，樣起來啦。佢問𠊎兩萬去哪弄錢，佢講哈，𠊎講，毋會biasa，講對出佢講啊。該只是後時，你會有個好無？佢問𠊎，𠊎講，毋會啦，過爭啦。𠊎買空頭講辦銷無？用銷錢過節嘛，佢講。銷錢過節，咱毋會睬佢啊。你愛脾氣辦了，銷錢過節。𠊎硬硬𠊎，你嘴頭𠊎千佢無合啊，千佢六手个無三手啊。你樣个脾氣辦啊了，就千，銷錢過節樣个啦。無啊，佢講麼个了？佢講𠊎對出你个本日了，講个本日你語言个下吧，𠊎無理到你个樣，𠊎無理到你是。該毋係買樣，該切翻譯喊𠊎，佢分到鐳𠊎，佢講。佢分到鐳𠊎，喊𠊎無理你啊，弄錢啊，佢講，該翻譯人講，毋得你無奈个，佢分買東西，你無奈講。一擺啊，你愛減無fit五條啊，了你愛共佢借，佢無借分你啊。到陣騙，騙來騙去，毋知會serang來serang去，變了阿青，毋知買爸爸了就出來啊。一三年分你連累到啊，毋知買價格又得16條了啊。毋知買價格又得16條了，該樣現在買啦，你哪講啦，你了啊。無，你了樣現在三溝水啦。你了樣三溝水啦，bagi𠊎啦。你把苦五十年啦哈，該全部人把吐血了，還該吐50啦，點幾年啦。你做開頭路學辦个人家買分你啊？隻學辦一盤啊，kawan，兩隻一盤kan。還有人買分你啊？隻麵粉白糖買幾百千分人買分你啊？你把講買大杯樣啊？無个人無分人鐳吧？講人家普通話、鬼話，對幾百人咯啦，講講就用啦，講人家毋對無咯。該你一下，你你个隻，用个貓，雷邦將軍啊啦。該喊做天出公公雷邦將軍啊啦。用可樂遮下呀，上天，這个上天呢，上天行上呢。上天行上用可樂遮來呀。你講，這邊分佢落了個籠包呀。莫擺緊分佢落了個籠包呀。你樣个人啊，你向你看敢落個籠包个人啊？該个運得七重天行上呀，這天跟七重講到啊，該七重天行上，luar angkasa運來呀，用可樂遮个該。喊無雷邦將軍modus公公啊啦。該時候啊，藥貨買个都叫阮个四條半。該念經堂个beduk，買兜轉來，到點佢用佢買條六。條六又藥貨分佢鐳。該時sebenarnya該𠊎毋係有講該去，karena該兜人佢會問佢哈。Tetapi𠊎知个jalan cerita樣啦，𠊎知个jalan cerita。過了還有做生意个啦。該只係有呀，姐姐，姐姐有个啊，有花姐个啊，花姐還係佢弟弟啊，弟弟，弟弟有个啊，有个做生意个啊，講新民生做生意个啊，那出啲咩老虎咬到地圖，咩地圖鋪啊，地圖鋪啊，毋落啦，老虎咬到地圖鋪啊。Jadi佢，該時候kan還好，還姐姐，姐姐有个啊。了，這个新民生做哩，做哩講中啊企个啦。Mungkin kita saksi mendong ai phian吧，𠊎講你以為佢saksi mendong ai phian。佢講𠊎改个郎中，佢講𠊎改个郎中，tetapi𠊎講fakta个。𠊎講fakta个啦，𠊎無講fakta个啦，𠊎人講話係講𠊎講真實个，𠊎講有天地做一隻證明啊啦。𠊎袂騙啦，mungkin話𠊎行出門口毋得。Jadi，jadi𠊎都个錯。佢你講𠊎改个kopi食个嘛。啊，該是按喊啊，該先拆開講。Jadi先自家先講，了batu akik啊。Jadi講了郎中个吼，用來分阿姐買到呀。𠊎有menjelaskan dari A到Z，一到100个本事menjelaskan。Jadi𠊎去到佢个錯，錯時，錯時𠊎都佢都沖杯kopi。𠊎都就問佢，他們該之前memang係自家，他們𠊎無想到啦。自家如果無想到，像該兜人樣，袂使一兜人个青年六人樣吼。也無想到講，六人，也無想到有隻niat buruk恁樣个啦。可能𠊎自家个交个朋友，可能佢合自家朋友，自家都恁合佢朋友恁樣个啦。可能自家个人个用心个，乜用頭髮个，乜用腦屎个啊。用腦屎个，你想想人啊，想想人个好處，恁樣啦，用頭髮个，還要嘴甜甜恁樣啦。可能自家个用心个人恁樣。Jadi去到該个，叫沖kopi，食kopi先，食到kopi時，食kopi時𠊎講，該時候𠊎識佢拉哥哥个話，該時候，你也係講到係咩拉哥哥，幾百拉，係幾百拉个，500拉也敢，幾百拉也有个曉，500拉有个曉，有無啦？Jadi，𠊎講，毋係你阿奇，你們來想好了吼。𠊎若阿奇，若阿奇都毋係你們來想好了，你講。Jadi，實際你知佢講麼个啊？佢講，有个講阿奇有个。你先喊我一開kesaksian嘛。Bahwasanya inilah penjelasan ini. Saya memberikan suatu kesaksian ada. Kesaksian yang nyata yang lah. 所以上下佢都係，佢兜儕會mengadakan一個saksi，在pengadilan。Kalaupun佢無一個saksi yang nyata，tapi佢saksikan dengan佢个mata sendiri dah。Jadi佢可以bermubahalah，係無dah？你bermubahalah，你兜人mungkin恁少知啦吼。Jadi 𠊎呢，𠊎牙齒咪生好來，講吼，叫佢講，𠊎牙齒生恁久，做麼个戴恁毛佢講。Jadi𠊎行來，妹講，該坐好久了，selang幾多久了，幾多隻分鐘恁樣啦。Jadi食到kopi係咩，落水落酒个啦。𠊎都講，攏幫𠊎呢茶講个个。𠊎都意思落去茶講，屙尿啦。𠊎沖了也出間，佢落去後尾。哦，你無恁吵恁擺吼，就係，叫燒个上牙齒出啊，該食出个出啊。你kan langsung今日用目珠看个樣。有見來帶落去他，帶落去，佢還有帶毋出咯，帶毋出个坐湯个料咧。無佢分解，用來帶到恁毛，帶到恁毛樣啊，叫來解開到樣牙齒啊。用帶落去个強，叫恁毛樣帶到樣。啊，jadi都講到是，佢上个旁等啊，旁等，你聽个弄哩弄个弄哩弄啦，弄个尋个卵精，無个卵精啦。Mungkin係講个卵精係个之前个未想係，來放落巴上个無少嘛，該隻卵精mungkin吧，恁大个，𠊎試哦，3M mungkin吧。會靠網路樣啊，該卵精咧含在sayang當恁樣想下啦。Jadi該卵精係用哪講？該卵精kan，你咪像該卵精啦。你堵落你kan就開鐵線，鐵線。Jadi該真正个卵精sebenarnya佢kan尖尖，尖尖个又開摎銅球樣个啦，該毋係該換下了，換個螺絲碼。換過該14號螺絲碼。Jadi佢歸到係講，該放落無少，毋使歸到該隻螺絲碼過了，該隻鐵線啊啦。你應該轉咯吼，𠊎講，喇叭啦，你是喇叭係，毋怕个，分你哦，吼。Jadi該時候，該時間memang毋係講，毋係講恁多鐳啦，這個juga毋係講，用一鐳你講上百千都有樣啦吼。上百千个鐳，該分个師傅毋知幾多，兩三萬都有啦，兩三萬都意思，𠊎包个紅紙啦。包紅紙，過尾佢乜還轉𠊎啊，還轉來𠊎乜，講𠊎毋怕，講𠊎分你啊，講吼。𠊎分你啊，講，毋會做麼个，講吼。吂知啦，佢講𠊎改个卵精，改个卵精，改个kopi食，改个kopi食个話，用得，先生姐，食，mungkin个紅包佢又開出來啦，開出來，mungkin可能幾萬盾咯，幾萬盾𠊎，毋像阿姐下家分个40條，用得啦。Mungkin𠊎包到忒細了哈，因為𠊎memang無恁多鐳了。大都kamu buang ke tong sampah，真係。分𠊎漚忒，分𠊎呢漚忒，過个戒指了，講這戒指，講你無，有隻青个，隻青个，該青个咧都有龍樣，有龍，該白色个都有觀音。該白色有觀音哦，這戒指哦，你莫凊彩凊彩用个哦，這是戴到恁好哦。你還欲知戴恁好，你來分人，你該就來做乞食，你想欲好哦。係講戴到好啊啦，你毋戴呢，放下來就會做乞食啊樣啦，意思講到啦。Jadi該只是有佢講到咩，𠊎去到親戚个咯。親戚个用𠊎改个batu akik了了啊。佢講𠊎都改个卵精，改个kopi食了了啊。還無想佢咯。乜毋會咯啊，jadi無該隻論證个。該人講啊，神探講來講去，𠊎想𠊎擺有刺激，𠊎敢來邪手，𠊎毋會啊。𠊎放佢在心肝歡喜啊。𠊎安樂，𠊎拜六日，𠊎小車，車上年啊，𠊎本店人講講講，𠊎像𠊎刺激到啦。𠊎都還敢邪啦，𠊎都毋會啊，毋會講惹个論證，毋會講惹个論證。Tapi𠊎無像佢樣落吉隆坡落手，𠊎無像佢樣一下都langsung落吉隆坡落手啊。𠊎上天𠊎請轉上天啊，大海𠊎請轉大海啊，會東來𠊎請轉東南去啊。會石龍空來咧，𠊎請轉石龍空去啊！𠊎毋像佢樣langsung噼里撲嚕、噼里撲嚕吉隆坡个啊，用噼里撲嚕啦，就落吉隆坡就好了啊，就講可以來尋个路了啊。𠊎擺東西，𠊎相信个啦，到𠊎相信了，𠊎毋會點分人樣講啊。𠊎相信𠊎个想法啊，𠊎个想法，𠊎个主張，𠊎做得分人點樣講啊。你歡喜到，你想你分𠊎提起，你分𠊎講𠊎做，你無點講，無結尾啊。𠊎無有徛香，𠊎無拜香啊。Tapi𠊎知道，啊，用𠊎拜到个主張，你，𠊎拜到个主張啊，但你全世界个主張啊，分人點樣過嘴講，𠊎拜到就恁刺激啦，恁刺激，大神啊，大神啊，有大量啊。Mungkin該神仙啊，就還知𠊎个心樣般形啊。該神仙知𠊎原因，當然𠊎會愛邪已經本人啊，來邪啦。𠊎拜出个神啊啦，來𠊎濟公頭來拜啊來啊，往擺𠊎有个頭髮有做了有兩三粒神壇个人，分𠊎毋識落來，分人樣講，分人樣講來講，𠊎從毋會拜个，𠊎像你淡薄啦，𠊎像你淡薄啦，𠊎有个道理下還拜神，𠊎拜天，𠊎拜四個天地啊。𠊎拜路頭，拜路頭路尾伯公啊，四個天地啊，拜天拜地啊，𠊎拜。𠊎像你淡薄啦。雖然𠊎無壇啊，tapi𠊎還有香啊。雖然𠊎無路啊，𠊎都還有佛蓮啊，啊，佛蓮啊。你毋係騙人講，𠊎這佛蓮會死活來个，這道理教跌你三寶了。道理教啊，點你三寶个啦，正可以得了啦，正可以得了啦。了了，𠊎 memang mungkin kita satu to tiga kan買東西食，tetapi𠊎還有隻心啊，𠊎還有隻心，𠊎有天有地人啊。𠊎每日初一十五了，𠊎都拜天拜地个啊。𠊎見到你刺激，𠊎心係集中心，袂見到分人點來記嫌，點來講啊，該煮出𠊎濟公頭用帶來个東西，𠊎臭尾佢啊。𠊎分佢煞去歡喜啊，知啊。該𠊎按𠊎無放隻過浪个去啊。該香爐都全部還有，該𠊎放好好生命了，臭尾啊。𠊎臭尾就係不得掉，分人樣講啦。你𠊎拜到个煮出啦，𠊎煮出啦，𠊎濟公頭帶來个啦。傳啊，下分𠊎都煞啦。𠊎知道啊，種人話，恁無頭啊。因為到 hal yang tidak baik untuk 分𠊎 tempat ibadah saya sering menjadi 一個 bahan omongan orang lain 啊，種人。這還無一部分 mungkin，呀，佢兜儕心過翹，佢想自家个咧咧，樣啊。那係講，該心翹个人，佢敢得得想來突突折折，兩半來滅人、講人樣啦。Tapi𠊎毋會驚。Jadi𠊎意思𠊎做到分佢看，jadi你敢插佢莫尾，佢kalau係講你無人做分你，atau買東西你敢插佢莫，个咧咧，𠊎插你看，𠊎毋會啊，𠊎毋會佢都明，係無？該時間佢會知𠊎啊。𠊎係麼个原因，𠊎會毋會，樣形，那mungkin吧。佢比人，佢有個知哦，樣形。你問𠊎搞笑个，你搞笑个。Biasa𠊎佮你講，南無阿彌陀佛，𠊎南無阿彌陀佛係毋係搞搞笑笑个？𠊎毋會佮你講樣講講笑笑个啦。毋會佮你喊啊，樣形。Untuk來用這个性命來用這个，用你一个尊神位來賣神仙个命來討食个啊。講你聽，等於命香。𠊎拜天拜地會做麼个？𠊎禮拜𠊎上神堂會做麼个？𠊎拜五个拜六念經堂會做麼个？𠊎个kepercayaan啊，𠊎个penganut啊，𠊎無教人啊，你做仰般拜仰般厲害。Asal intinya𠊎無落到仰般lingkungan去講壞人个。到今晡日你就講，毋使有提問起來講𠊎。你提問起來講𠊎，係有日你會頓頓你啊。你啥了？你佮你用搞笑笑。𠊎笑死。所以𠊎毋會，𠊎年紀係樣个嘛。𠊎年紀啊，係樣个嘛。𠊎毋會啊。因為𠊎知道，𠊎享受到𠊎自家台灣樣个。啊，你本下人全部放同人啊。對𠊎有个毋會像有啥樣个。本下人啊，𠊎爸叫姊妹傳啊，還不錯，坐到放同人。所以𠊎講，𠊎大伯公啊，在个沙龍个歇到，該會搖擺个得，安到親像个親發買30个。該放孫悟空个沙龍个有啥會知啊？放孫悟空个啦，啊，mungkin有啥會知个也老爸。該請个大伯公哦，講你聽。你緊命樣啊！你分明你以為啊？啊，請啊，大家𠊎煮出來。𠊎係毋係像該擺樣，求了求了，求了求了，噼里啪啦个講。這就結了三代啊，割了舌嫲血啦。割了舌嫲血啦，這洗檳榔袋啊，洗了檳榔袋啦。當天个對啦，當天个洗髮水啊，都搞啊毋落。你面對用求了求了樣个啦。這係毋係講無煮出个？煮出啊，你知，有啥知，你有啥煮出會得來無啊？𠊎學過頭，你吂多學，頭你垃圾教學，頭你垃圾教特別毋會啊。毋會啊，無擺𠊎你按照神他个程度，个啥叫啥，過出人，過出人个。Bahkan pangkal lima還來𠊎哩啊。根本𠊎 喊𠊎這兜捉佢啊。𠊎毋係像叫啥種人捉佢，用哦，全贏贏贏贏贏，這個咧咧。這喊到人講，喊到還死不不死用。都救苦救難了咧。自家試著毋知兩半天，有人得到苦衷哦呐。三下半半夜啊，mungkin。自家試試啊，知个種啊。試試啊，知，因為自家相信天个人啊。𠊎相信天个人啊。人哋上機香點出來，試到你一杯水會變藥啊。莫搞啥啦，kawan。人了，喊我十分迫到了啊，迫到了，該毋係你毋係了。該香火你點下出，該杯水你放當天下斷啊，就變藥變啊。你知無？上天有隻命令啊，上天啊，有隻命令來分自家。該一時个減少啊，該香火一落啊，佢就敢變藥啊。隔山還敢過啊，隔山還過啊。你有个水啊，𠊎識試个啊。𠊎老婆个老妹啊，連个雞骨你卡等啦，用卡等啦，你兩萬食啊，个雞骨啊，出血啊，嘴啊，出血了啊。Jadi 𠊎喊佢吞个飯，个飯還吞落，水還吞落。後尾𠊎出點一支香个熬七下，熬七下个九張先天啊，係當天个斷，該骨還變水變忒啊。你喊我急死急用啊，急死急難，急死急用啊。啊血啊，泡泡出啊，泡泡出啊。凊彩用个草你撿啊到，个草一下撿啊到，一下寫，寫隻寫一下念啊，打不落去咁點忒啊。有時毋相信。所以𠊎會毋會啦。𠊎像𠊎安个東西咧，本人點樣記下啦，𠊎像𠊎毋要。按你擺當愁啊，愁了生了啊，心法正了啊，人正了啊，目珠正了，腦屎正了，耳空正了啦，腳步正了啊。啊，該前𠊎比較單單安隻香爐个咧，用个細個東西啊。該時候啦，𠊎毋會安个東西，𠊎毋會點本人樣講。你比如𠊎這啦，𠊎行出這，恁細个東西啊。像你也係个還小小高高，萬一吂曉恁修咧心法，咧心法你修咧心法吂該。修心法毋好處人嘛。修心法了，可以分人處，毋做得講到仇恨人，毋做得講到鬧人。愛行有隻善道，善道咧。𠊎大法靈命道教咧，安到善法童子个，你聽嘛。道教啊，舌嫲來割斷來啊，頭房道教啊，舌嫲來割對節啊，割對節个社婆啊，該人都還係講，該mungkin該子孫子孫還在呐，該頭房百里滴里廟，百里燒光了啊，賣金本了啊，全部人嘛，叫啲menteri強了，你試問佢啥？𠊎2000年運幫擺運的，𠊎都吹一隻白燈，𠊎敢去開講，𠊎打死拉多子啊！𠊎幫死拉多子啊，𠊎敢開講个大白燈啊！無擺，無擺啦。所以講，像个Tampalak樣个，𠊎毋係講太空个，𠊎毋係講嫌佢啊。佢還哪度个變還風險了，𠊎都到天堂去哦。你講真實。無擺少那咧happen。𠊎探講來，咱本人掉斷。𠊎19歲，𠊎19歲，運煞都未坐轎往擺啊。該係有哪算啊咧？係哪算dari Pajintan算下來往擺啊？Mungkin嘛，𠊎細細往擺都坐轎哦，就問𠊎吧，毋會啊。毋會幾多兩半天，兩半天好啊，樣个啦。你想下，往擺時間你兩半來控制个。你兩半來控制這心理心路咧。啊，你還係較如果知了，个分明了，ternyata樣个。有人敢來做工作店，發病、發病、發大病，𠊎如果識電腦樣个呢。自家毋係講自家強，毋係講自家厲害。修身法滿開，修身法啊，滿開。修身法毋做得欺負，做得國大杯，毋做得罵人，毋做得罵人。三更半夜，本人對到都還愛去救人啊！哦，修身法个人，救苦救難啊！莫講一出門莫講紅包，莫講个大把醫人，一把生意啊，把打嘛，買到醫人。佢放裡頭36位，佢拉到Gunung Kawi來啊，佢真正Gunung Kawi來啊，佢講欲落个掉。佢吂識兩個人个入毋分紅包啊，係个大新日來，个紅包你放在桌仔邊邊放下來啦。𠊎做个心思做幾年啦。我買𠊎電腦，𠊎電腦較平一下啦。該人送，係嘛，係个細細箱个啦。該人家用个中條樹啊，三條中條樹，三桶，佢放這个東北半包六年，或者六七粒雞春啊，大講个碰啊哈。Sebenarnya kan人係死个人咯，該人講啊，一身个金啊，𠊎就講千萬每位有啊。Jadi𠊎洗金磚啊，洗金磚，洗金磚个知識後，𠊎睇到啊。Jadi佢个得上骨頭啊，生生个會命啊，分𠊎救到，mungkin吧，愛動吧啦，𠊎个一救命到係啦。自家洗到啊，佢暴露命啊，佢乜難食少少啊，會食啊啦。个人工咧，个人一身个嘛，也就講千萬每位有啊，咪對手落來，對手落來啦。我个東北辦啊，个立馬辦，本來食忒，食忒，食忒啊！𠊎轉屋下，个人人紅小人啊，小人壞幾年啊，壞，个人个母親切出來真難睇啊。無肉了，剩下皮仔骨啊。𠊎大伯一𠊎一年過7隻月正醫好啊。佢對教啊，該真正對教啊。𠊎先分佢醫好，𠊎大伯醫好往擺，𠊎敢在下運忒，使在下運忒哦，大簡單个，醫了真真轉啊。𠊎大伯一年過7隻月正醫好啊。過去本，該個鋪張龍啲未來，你个keris，該鋪張啲未來。Jadi个忽然之間來，佢寫个鐵樹葉去，寫九張金絲，金色个絲，阿拉絲。這實緊毋係阿拉絲，該喊到，往擺老，該老人家講，仰个，像人家个Ibrani時樣啦，像个仰个kuno-kuno个時樣个。都大伯講𠊎聽，講你係講，你派下有了東西會作孽，愛等个日子到。Jadi𠊎个醫好無多久，jadi上中行𠊎跈个在下跈2年，𠊎變做个先生哦。轉來行𠊎langsung上下顛倒啊，愛煮台話吧，該釣魚，釣魚釣，點係分恁樣啊，點分來个，電腦就神病啊。有前多久啦，變成做工作店，久後啦，這樣子啊。𠊎个上頭房啊，𠊎17歲上頭房啊，19歲還變最凶个。𠊎一落梯咧，佢壞4年啊，壞4年佢就落來，你下去揾一探前台。𠊎落梯啊，啊，喊到姑表兄弟啊，姐姐，你都去買，你都買酒啊？從來係無買酒。你買地吧，恁苦啊，啥無食啊齋，該個被發到腫瘤體啊。每個人都，你還無有講發來了，聽，無聽過有。每次該講了少個位，你下人頭了啦。老狗把金用个啦，你罵了人个咧咧用个啦。這個信心啊，係無無夠。佢信心下啦。你初一十五日都多个齋神了，用个。本身你食了酒了，該暗日个脫褲啊，無通个輪，無通个翻啊。你想問个翻再好，而且頭髮運翻再好，運煞禱告，運煞好，運煞風，運煞乾有吧？講乜叫後叫後啊？誠心，你有啥講誠心个聽真好，實際誠心係聽真好。你話講，毋係講，毋係幾多歲，係講愛定愛啦，係个同人心都叫打理落啦。打理真正个打理落。你翻人心，你拉到都，佢打理背後你三點火落。一個人个三點火了，打理兩個你落去。啊，落去講拉到，係翻人心，特別該兜个你啦，別生个你。係同人心，佢面前一下來落，開風布用開嘛落。用開嘛來用啦。其實有个人像毋知麼東西吧。有个新來，乜來一隻啊。但是你也講啊，佢先談得起手。你問𠊎，佢還吂落到下啦，吂落到新个下。Jadi𠊎看到佢啊，看到佢老娘自家還陰陰壯壯啦。該神蹟佢就係恁強啊。100年个信仰啦，有兩三百年來，百過年來樣啦，該神蹟係恁強啊。佢衫褲个，佢个武士呢，佢个面啊，經常係个別儕用佢个面，佢面个皺圖呢，都用打窟打窟，打窟打窟，用皺到用跳高跳高，佢目珠係恁強。把一個拉倒。有兜係無頭腦啊。無頭腦个來落人个心，你相信無？翻人心啊！你問𠊎敢有隻翻人心無擺？要吹大油光來。𠊎師傅打尾來吧，𠊎都還知。Dari Tayu Kong pun sa一隻啊，Basisan一隻啊，過了Gunung Poteng一隻啊，歸頭山洞一隻啊，阿里拉拉里還有隻，Gunung Pandan个，Gunung Pandan个來啊，該屋𠊎知啊，不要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 。該佢歇个tempat啊，因為到，因為佢會講自家聽，佢會帶去，帶自家去該屋。該屋經過買，經過買啊，會得，會開樹會歇到。其實歇个樹啊，係你看个樹，有得大石牯啊，該屋啊。比你去到該个在夢中，其實無樹啊，無屋。佢無樹，佢無大石牯，tapi屋啊，隻廟堂啊。該拉到廟先驚啊。該拉到廟啦，像係船啊。講佢無船啊，一天吊吊手。該个時分佢帶去運上Gunung Pandan安得。該人頭那殼了啊，講這係人呢，也係山人呢，也係麼个人呢？該人頭那殼啊，這人呢也毋係人呢，吊吊手佢還落去，佢還落去个啦。佢還落去，佢講你愛撿位開東西，佢講。佢問𠊎撿位開東西。𠊎識撿，撿个狗鼻啦，狗鼻像个網鏡啊，狗鼻狗開啊。這人說个心態呢，放等嘛。佢較來啊。過了一步，該keris時機，乜係想啊。有得𠊎拿轉分𠊎大哥，𠊎大哥啦。𠊎時有講佢名啦，𠊎拿轉分佢，分佢石牯了，𠊎拿轉手分佢。因為𠊎知道，樣个啦，自家毋係講無，毋係講無个好處，有个好處，𠊎像𠊎無本事收啫。係mungkin係自家識到恁聰明，有50零歲，有50歲，47、48，該時候去啦。該時候自家毋會忒了dunia maya了，自家毋會知得了了。Jadi，愛受專科都救人个，𠊎都還來。你受都真當受个受，愛受都甘甘受下去啦。受下去都實在有無實在啊。Jadi意思講，初一十五都愛食齋哦啦，食全齋哦，煮飯還愛，煮飯還愛用鹽水哦啦。食齋个人，食齋个人啊啦，啊，每日个齋都毋會恁清啊。食齋个人愛用个黃鹽啊，黃鹽向準日頭啦，个最齋最清个齋啦，清心啊，清心清口啊，清目啊，清心啊。這種个黃鹽水去煮飯，清齋哦，差毋多，食清齋哦啦。該時，該時好食，好食，無食雞肉，好食食雞春个，kawan，該時袂到，這春還無食啊，真正食齋个啦，真正食齋係無食春嘛。這個毋係講，講人呢，講啊，都講麼儕樣啦。意思講，真正食齋个啦。像你心裡食齋，其實毋係講到好食春嘛。該無食，春毋怕食个樣，像你心裡是袂到。其實，根本人係愛得个道，愛修个法，你食齋來講，愛食齋都，你都還愛用个淨个東西啊，用个淨淨个東西，你撿水啊，也愛撿个圓圓个水啊，撿个中等个水啦，撿个圓圓个水，毋會有，毋會有人家欠過个，毋會有人家个搞水啦。你洗了个米咧，用个黃鹽水去煮啊。該米水你煮了，你還愛留起來，愛洗涼。米水啊，用个米水洗涼，洗了咧，你樣可以食个齋啊。以前个齋了，無有好清咯。還流个滷水咯。你多少食過滷水嘛？滷水有長分你幾多啦？食滷水咯。有兜神係，佢乜像，有兜神係beda-beda啊。你喊到講麼个吼？Lain guru, lain ilmu. Lain ladang, lain lalang 恁樣，lain lubuk, lain ikan 恁樣。有兜juga無恁rumit 恁樣啊。Tapi係講實際上，你愛个親親个，係用最親个恁樣啊。愛个親親个啦，人biasa人咩吼，一樣juga。Tapi係，毋好食个食了，个齋菜就食毋食了，个就普及嘛，就講就是个咩稀里糊塗个食毋到。意思講到啦，這个人个misalnya信佛个人啊，信佛乜知佢青衣啊、黃衣，也係orange衣，也係白衣樣啦。這佛个恁多樣，那个佛兩个會跑个，那裡佛，那種个台灣來个，台灣會跑个，也有聽orange跑个。信佛个人，佢佛法恁好啊。信佛个人啊，頭擺𠊎會講，信佛个人个佛法恁好。你無錄到个，你無錄到佢，佢點三寶个下，佢幾句話咧。該幾句話係个力是神仙咯，這法力啊。自家乜落佛，今晡日自家來意思講到，自家个人serahkan分个佛哦，樣形啊。Jadi佢个用个大香，用个大香來開自家个，開這目珠啦。人間有三隻目珠，你是sebenarnya有隻目珠啊，你三隻目珠terbagi dari三下，你个分terbagi三啊。Jadi at least打開个路線呢，有三個光線，你三個光線呢變出兩個indra啊，變出六隻indra啊。Jadi佢有第一、第二、第三、第四、第五、第六个。這喊到麼个東西吼？佢六，你六開哇，佢有个有六樣个色，佢色有六樣色。Jadi，你个手佢往擺𠊎識修理哦，往擺𠊎識修理，識修理个，這个樣个，這佛个啦。所以𠊎咪有個佛蓮。所以𠊎講到尾，這佛个你相信，佢都試著，自家試著盡樣个，盡開个心樣啊，盡開个心。受个法力你知啦，受个法力來得這个心法樣啊，係毋係得大高頭啊？毋係嘛講。受佛个這个意思法力，自家都得一个心法來啦。這个心法喊到麼个咧？無尋一隻ketenangan jiwa，jiwa，佢乜个jiwa樣啦。你毋係講得道啊，講得道係袂到啊，得道都袂到啊。Jadi melalui一个meditasi啊，meditasi打坐啊，打坐。像人有神壇啊，啊，有人有神壇，啊，到在一个廟堂啊，到壇中啊，靜靜个地方啊，靜啊，你係靜靜个日子啊，毋會有會溜到這兜狗婆，都響起个了了。你錯个，若錯樣呢，有兩下死啦，佢就來。你緊學一個特別做，你緊學呢。這特別做，佢一，佢頭到尾啦，全部都可以用來醫人个啦。可以。壓殺，洗屋，人中洗火，斷血，救苦救難，該特別做啦，佢就可以學去。這佛法係厲害个，較少水个啦。我本來係7點了，𠊎7點，攏下講攏下了，𠊎7點个啦。有兜人少少个人啦，所以佢兜儕會有講到洗油鑊、洗燒水，啊，到兜个燒燒鑊嘛，兜个燒燒个茶壺。有兜人佢講緊，假如係講緊做空个，該爐緊恁多毋會熝人，特別係講用个gas stove先啊。用个gas stove緊無个爐，你去跟你一隻撐得啦，毋會用个篤底下。Mungkin佢想搬一下啊，毋會燒。但係佢該搬久久就毋會燒。因為麼个呢？佢个肚落一滴就ngandung到一開喊到雪山酒啊。Untuk風多了啊。𠊎講你聽過。所以像啊，自家講，這幾百啦啦，你吧，還來到个等你會天當過來了啊。問𠊎吧，毋會。𠊎毋會去點去炒這東西啊。該幾百年个付出𠊎有研究。Dari𠊎大伯公傳啊，傳分𠊎大伯，大伯傳分𠊎啥了。𠊎變好笑啦。該筆得个衫褲都罔擺啊，該線都該劍了啊，全部來笑啊。你毋係講笑个。因為𠊎去到，該時候𠊎仰想，該時候𠊎想落啦。了啊，𠊎吧，想毋得个東西啊。𠊎識拆了一輪嘛。𠊎無講𠊎做做做半會變啊，兩下困到。𠊎識有个拆了一輪，𠊎手帶斷啊。斷忒𠊎手啊，𠊎連斷哩，斷節𠊎哩，𠊎哩骨。但是，个該鋪𠊎拆了啦，𠊎嘛先用凊彩，用拆，用拆啊。𠊎溫室來到轉。大頭有風啊。Jadi𠊎看到路啊，分連手落去啊，無fit烏手，都無fit烏手啦。該人搭，搭毋著人過，𠊎面對你較快。吂知𠊎走去看啊，毋係路啊，吂知大竹風啊。該其實係hukum自家啊，jadi𠊎經常啦，恁苦修个東西啊，修心法啊，毋係恁該啊，修一隻心法啊啦，愛修啊，愛修咧，愛修个修咧心法啊，毋係恁該。自家無行錯啊，無做錯，無行錯。𠊎腳咧，講佢發到往擺，往下久。你腳，你腳囊尾，該腳邊還亂喲，腫了仰行啊，仰講話啊。往擺𠊎跟寒天，跟飛狗時，講到𠊎聽飛狗，𠊎曉念這飛狗，飛悔過經書。Jadi，該應該用个古蘭，用个古蘭去刻𠊎名嘛。這kiai了，haji了，這哪開啊？全部定配有水啊！問題个正宗个，該種个，該正宗个，該番，該个平个落身啊！該下嘛馬來有到啊，無頭那个啊，落身啊！該頭那無啦，佢本身落身个身，你想呢？法律係喏，買了無頭那啊！該王百英你就問講到荷蘭時个，佢本人講，這荷蘭時幾百年前咯啦。佢有个係高頭人講咯，高頭，有高頭人。Jadi，你知本人个兩班个頭那斬个打足足賣啊。吹吹運大有講的，吹運大有講的賣到个四手。个四手，該地方，一條細溝子，个水啊，流江上啊。个水毋係流江下，流上東東个水啊。个地方我也係去過。Tapi毋係自家langsung親人去，夢中个去啊，在夢中个去啊。去到該个地方个地方，該地方个地方，走走啊，一條大樹。問題个樹啊，可以來落，落到落一個有霧。該霧啊，全部啊，在老像个麼个吼，佢像个keramat樣个啦，像个tempat keramat樣个。佢乜地啊，佢都乜地，幾隻大石鼓，為了大石鼓个石阿拉斯先多。𠊎係本个新帶來帶去，真正个毋係騙你。个新啊，帶𠊎落大山肚都還有。个霧啊，新鮮。所以往擺𠊎老婆，佢真驚佢看𠊎睡目啦。因為這個笑，這個睡目，這個袂用叮來叮去，叮來叮去，叮來叮去，笑，咳咳咳咳，那個不慎就斷了，就斷樣形，用叮來叮去，叮來叮去，真笑笑，毋知麼東西樣形。Padahal𠊎試著𠊎無發夢樣，tapi𠊎又就無麼東西樣形啦。這個人嘛，毋知得為過去了啊。我下前還試試下啦，還試試下。𠊎來到這拉拉裡的，啊，又來個腳啊。你用時緊叫緊叫，佢會緊來緊多啊，你相信無？你幫痛个人。做做你敢幫一隻細拉多子，緊叫叫後叫後啊，佢會緊多緊多了，佢會來啊。叫个山頭个山頭个山頭，會山頭啦。啊，佢會來。該收尾咧，你會知啊，會來啊，會來啊，會來。佢會講你聽个，佢會講自家聽。所以𠊎會知啊，你就會有gunung pandan。𠊎去問佢兜儕有个，佢講个聽。這都還無gunung pandan佢講。Jadi𠊎來尋，問題運勢定單種運勢，去gunung pandan啊，會行呢去啊。後尾𠊎聽阿門話咧，做今晚又係上落个隻gunung，又係上落个隻洞，問題个洞當高咧，也大石鼓大過了無。𠊎今日个時候上个聽阿門話咧做啊，又上上啊，就恁驚啊啦。所以上又上上，特別用地位上啊，也个石鼓單單啊，石鼓單單當高平平啊。𠊎想哦，其實係个一個手法啊。會恁解吧，阿門話咧，帶𠊎去做今晚，又落个gunung pandan咧，係真正个尾个，𠊎做兩禮拜。做兩禮拜啦，佢就來。歇第四日佢就來。佢就來拿表咧。佢拿咩表呢？佢拿李明表啊。佢拿个李明表來啊。佢戴頂帽。戴頂帽。該煙筒會長个。該頭那毛皺皺。該面嘛用，該面呢用打結打斷，打結打斷，真能驚。該神意識緊係真能驚。該唐人信乜信得驚，番人信乜信得驚，因為佢幾百年个人啊。佢老到係該像該个人老到酒到死，毋像佢啊。Dibanding該神老到神啊，見面話一格一格个嘛，無佢就，你佢酒到樣，變做恁樣takut哦，恁樣takut，takut，takut啊。用酒到咧，像該酒到跟，佢酒到樣takut一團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 ，真得驚。係實緊个神啊啦，你看落去啦。係𠊎看个啊，𠊎看个啊，真正得人驚个神，你無佢恁久个人麻煩啊。該人死啊，佢魂無死啊，該人死啊，佢魂受罰啊。所以𠊎知該人會，該肉毋曉死，該人个肉身死啊。該人个肉身哇，該魂塔哇，幾千年、幾百年、幾萬年毋會死啊。像有兜人家挷痛个人，挷痛个人係講佢修到好，mungkin佢還會還婦人，還婦機。佢還婦機，過了係講這兜普庵先生修這兜養教个，佢修好，師傅，佢會跟个金童哦。當然你知佢會跟个金童哦。神跟金童啊啦，其實有得好，好个日子啊，佢尋雙pangkat啊。像你啊，人家講36位、36公仙，你都買必得人幾百都買到，你都炒工人使到了，該是無來哦啊。佢命令下分該个下把手啊，佢下把手得隻命令，佢上合上恁嚴了樣。佢真正哦，佢無來了，佢萬一有拿落佢經書，佢分該个意思，該个普吉先生死下來，死佢咪分該師傅插轉去咯，佢咪做該師傅个anak buah咯。該時係毋知幾多十年啊，有毋知幾多十年啊啦。佢正曉意思講咯，曉下山來做金童啊。到佢下山來做金童个之時候啦，其實愛做隻好處啊，做隻好處个行醫啊，个行醫所以會講到啦，打救救苦救難啦，其實行醫係佢个身體一隻，佢有pangkat恁樣啊。老人家落邊，落邊還洗kelotok子，kopral樣啦，洗洗啦，已經係上人上人變兵頭了樣啦，變兵頭，變到佢都，變到最大哦，又毋講，又五仙哦樣啦，三仙、四仙、五仙樣啦。到佢五仙哦，mungkin佢毋死下了，全部吧。該个意思講咯，該个下把手啊，將該下把手去，用該个名哦樣啊。用該个名，像你啊，你講，這个孫悟空樣形，你都大神樣，佢無下凡了。你世界抹忒了啊。像往擺南陽天你愛啦，mungkin仙人間可以佮人下來打法，佢可以變化，變化个人來講，自家還毋知佢仙人恁樣啦。像你啊，跟無了，你世界吧，你世界吧，無變下到，無變下到啦，有到，佢有先生，佢修道，死到修道个，修道，往擺佢還生佢打36位，也係打麼个東西个，也係打麼个連理筋个樣啦，也係打你兜麼个，麼个，你兜三角筋个樣啊。也係麼个蛇精个樣啊。你蛇精係sebenarnya係有个。你幾百年你蛇修道啊，修道，佢係隻精界哦，隻精界受生變隻神哦。像佢隻真个這麼人，佢受罰無受到。佢又會分雷公打忒無？雷公又會打忒佢無？分雷公打忒啊！Jadi𠊎知道往擺𠊎大伯个下咧，緊食个10年咯，食好多年咯。Jadi有个一日，有个一日啊，忽然之間間，𠊎都去搵得兩個貓，拉起講啦。風車牛搵啥？𠊎細伯跟佢歇到，拉起講風車牛搵啥？Jadi𠊎都，𠊎細伯都喊𠊎坐機，意思講咯，喊𠊎坐機，討真事个樣啦。𠊎講𠊎這無出真事个細伯，𠊎講。Jadi佢毋怕佢講，講請佢來，講意思先請來先，樣咧意思mungkin佢家己講，你買杯啊，都買杯，自家唔懂得啦。你係咩請來了，就佢个屋下坐機。坐機坐來坐去時，講來講去，你見到啥跟樣知啦，樣啦，講買杯買杯。都該都想通哦啊，想通个意思係想叫，哄叫，想你時，該細伯坐嘛，坐時，𠊎看佢目珠啊，緊坐，緊殘，緊殘，緊殘，該緊想通哦。無啊，佢來到佢个貓，該孫公啦，孫公啦咧，來到。該賰20零粒會殺手手，佢來個拍馬精，來個拍馬精啊，佢殺个該賰啊。佢咧20零粒，有分加加20零粒，還會殺手啊，你嚇死啊！Jadi，佢講出來話，該真正往擺，在孫公个，孫公問啥話咧，都聽都無麼識，都咩啊嘿，都咩你都不家己，咩你都不惹路啊，咩你都不得咩樣話哦，後該都話是自家多多少少是會還聽識。佢講出來完全聽毋識个啦。你愛買吧，喊佢轉啦，佢分頭村啊，分頭村無个kampung个村，愛買啦，買个用个，買个澳洲村啊，買澳洲村，買1 kilo，1 kilo kan 10個粒，10個粒啦，被殺手啊，較可惜啊。其實个村毋係講到，毋係講到天數个事咯，毋係講殺數个事咯。啊，可以隻隻放落嘴去嚼，該隻吂吞就放落嘴嚼，噼里啪啦，噼里啪啦。那麼你落去，毋係講個時間。所以日頭一面係強，係春節啊，春節一新係啊，會嚇死，空氣相識到个。無啊，就轉，這個春就轉身咯。轉身，那你娘个大伯來啊。娘个大伯，那个大伯恁死恁久了。那大伯一來啊，你知佢來到，你知佢講麼个啊？佢講話，佢真苦啊。佢分个師傅帶佢啦，帶佢聽个師傅修法。因為到該時候啦，該時候佢還年个下啦，佢還年个下，佢恁五日，根本講到五兩堂，五手个師傅講啊，該師傅講佢實在都，該了了了，佢無食。該師傅喊佢，該了了，佢都無行啊，無做到去分佢啦。